स्किल को दमन। हरे हरे कृष्ण प्रभु जी। आज कृष्ण माँ जय दामा माता जी। अज्ञानतिमिरांधस्य ज्ञानांजनाशलाकया चक्षुरोन्मीलितं येन तस्मै श्रीगुरवे नमः। चैतन्या मनोभीष्टं स्थापितं येन भूतले स्वयं रूपा कदा मह्यं ददाति स्वापदान्तिकम्। वन्देऽहं श्रीगुरु श्रीयुतापदकमलं श्रीगुरु वैष्णवाख्या श्रीरूपं साग्रजातां सहगणाघनाकन्वितं तं सजीवं साद्वैतं सावधूतं परिजनासहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपदां सहगणा लता श्रीविशाखान्वितांश्च श्रीकृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेशा गोपिका कान्ता राधाकान्ता नमोस्तुते। तप्तकाञ्चना राधे वृन्दावनेश्वरे वृषभानुस्तुते देवि नमामि हरिप्रिये। पाञ्चाल्कल्पतरुभ्यश्च कृपासिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्णा चैतन्य प्रभुनित्यानन्द श्री अद्वैता गदाधर श्रीवासादि गौरभक्तवृन्द। हे कृष्णा हरे कृष्णा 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 हरे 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 रामा हरे रामा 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 हरे हरे। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। नारायणं नमस्कृत्यं गुरुं चैव नरोत्तमम् सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नित्यं भागवतसेवया। भागवते उत्तमश्लोके भक्तेर्भवतीनैष्टिके कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमो महावदन्याय कृष्णप्रेमप्रधाय ते कृष्णाय कृष्णचैतन्या नाम्ने गौरत्रिषे नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रिये। नमो ब्रह्मण्याय देवाय गोब्रह्मण्याय हिताय च जगत्पिताय कृष्णाय गोविन्दाय नमो नमः। नमो विष्णुपदाय कृष्णकृष्णाय भूतले श्रीमते भक्तिवेदान्ता स्वामीनिति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी
पाश्चात्य देश तारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा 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 हरे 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 रामा हरे रामा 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 हरे हरे दर्पणमार्जनं भवमहाग्निनिर्वाणपणम् चंद्रिकावतरणं विद्यावधुजीवनम् आनन्दाम्बुदिवर्धनं प्रतिपदं पूर्णामृतस्वादनम् सर्वात्मसम्पन्नं परं विद्यते श्रीकृष्ण संकीर्तनम् नामकारी बहुधा निज सर्वशक्तिः तत्पितानियमिता स्मरणेन कालास्ति तव कृपा भगवान् ममापि ईदृशं भजनिननुराग ऋणादपि सुनीचेन तरोरपि सहिष्णुना अमानीनामानेन कीर्तनीया सदा हरि न धनं न जनं न सुन्दरीं कवितां वा जगदीश कामये मम जन्मने जन्मनीश्वरे भवतद्भक्तिरहैतुकी त्वयि अनन्तनुज किङ्करं पतिता मां विषमे भवाम्बुदौ कृपया तव पादपङ्कजस्थितधूलिसदृशं विचिन्तय नयनं गलदस्रुधारया वदनं गद्गदहृदय गिरा पुलकैर्निचितं ओह कदा तव नाम ग्रहणे भविष्यति युगायितं निमिषेण चक्षुषा प्रव्रशायितं सुयायितं जगत्सर्वं गोविन्दविरहणेन आशिष्य वा पादरतं पिनास्तु माम् आदर्शनान् मर्महतं करोतु वा यथा तदा वा विदधातुलं कटो मत्प्राणनादस्तु स एव नापरा हरे कृष्णा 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 हरे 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 रामा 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 हरे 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 कृष्णा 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 हरे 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 रामा हरे कृष्णा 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 हरे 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 रामा राम राम हरे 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 कृष्ण పదకొండో స్కందము మూడో అధ్యాయం ఇరవై రెండమ్మా ఇరవై ఒకట సరే ఇరవై రెండు హరే కృష్ణ చదువుతున్నాను. ప్రామాణిక గురుదేవుని తన ప్రాణముగను ఆరాధ్య దైవముగను భావించి శిష్యుడు ఆయన నుండి విశుద్ధ భక్తి యోగ విధానము నేర్వలను. సర్వాత్ముడగు శ్రీహరి విశుద్ధ భక్తులకు తననే అర్పించుకున్న సన్నిధుడై ఉండు కనుక నిష్కపటముగను శ్రద్ధతోను అనుకూలమైన రీతిలోను భగవంతుని సేవించటను శిష్యుడు గురువు నుండి నేర్వవలను.
అంతట సంతుష్టుడైన ఆ దేవదేవుడు అట్టి శ్రద్ధావంతుడగు శిష్యునకు తననే అర్పించుకున్నాడు. భాష్యం: విశుద్ధ భక్తులకు తననే సమర్పించుకున్నది భగవంతుని నైజము బలిమహారాజు విషయములో చూపబడిందని శ్రీల శ్రీధర స్వామి చెప్పి వామనదేవుని ప్రీత్యర్థము బలి తన విశ్వవ్యాప్త రాజ్యమునే త్యాగమనర్చి ఉండు. బలి యొక్క నిస్వార్థమగు శరణాగతి చే వామనదేవుడు ఎంత ప్రసన్నుడైననగా విశ్వమందు మహానాయకునిగా తిరిగి నెలకొల్పబడిన ఆ బలి మహారాజు యొక్క మందిర ద్వారము చెంత అతడే కాపలాదారుడైన నిజమైన జీవనము ప్రామాణిక గురుదేవుని చే మంత్రదీక్షణ పొందిన పిమ్మటయే ఆరంభమగును కనుక గురువుని ఆత్మగా ప్రాణముగా భావింపవల్లని శ్రీల జీవ గోస్వామి వ్యాఖ్యానించారు. స్వప్నమునందు మనుషుడు పలు అద్భుతమైనట్టి లేదా ముఖ్యమైనటి సంఘటనల అనుభవమును పొందినను అతడు మేల్కొన పెదప ఏ నిజమైన జీవితము ఆరంభమవును. అట్లే గురుదేవుడు ఆధ్యాత్మిక జీవనమును మేల్కొల్పి శిష్యునకు జీవన ప్రధానము చేసినందున ఆయనే తన జీవన ధారమని ప్రామాణికుడు ఒక శిష్యుడు అవగతము చేసుకున్నాడు. భగవానుడు సర్వానంద నిధి. విశుద్ధ భక్తునికి భగవానుడు తననే సమర్పించుకున్నటయ్యనది భక్తుడు మహోన్నతముకు ఆనంద పారవస్యములో మునిగినని సూచించినట్టు శ్రీల జీవగోస్వామి పలికి. ఈ సందర్భంలో ఒక శృతి మంత్రం ఇట్లున్నది: ఆనందాధీమాని భూతాని జాయంతే. నిజముగా సర్వానందమయుడగు భగవాను నుండియే ఈ సకల జీవులు ఉత్పన్నమైనవి. భగవానుడు విశుద్ధ భక్తునికి తననే సమర్పించుకున్నప్పుడు భాగ్యవంతుడు గట్టి భక్తుడు వాస్తవముగా భగవంతుని చూచుచు స్పర్శించుచు నేరుగా అతని సేవలో నెలకొనునని శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూరులు తెలియజేశారు. శిష్యుడు ఎన్నడనూ తన గురుదేవుని లౌకికుడని లేదా తనతో సమానుడని తలచరాదనుచు శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూరులు చెప్పి భగవత్ చరణ విందములను సదా ఆశ్రయించిన ఉన్నవానిగా గురుదేవుని చూడవరు. గురుదేవుని పైననే ఆధిపత్యము చలాయించడి నైజముతోనూ ఆయన ద్వారా ఏదో భౌతిక లాభమును పొందగోరియు శిష్యుడు తన స్వంత పనిలో గురువుని వినియోగించరాదు. నిజమగా పురోగమించువాడు గురువుని మరింతగా సేవింపని అభిలాషించుడు. ఆ విధముగా అట్టి శిష్యుడు దేవదేవుని ఆనందమును అనుభూతి మనర్చుకును. శ్రద్ధావంతుడు ఒక శిష్యుని శ్రద్ధావంతుడు శిష్యుని పురోగతికి నాలుగు ప్రాథమిక ఆవశ్యకతను శ్రీల రూప గోసం వివరించింది. గురుపాదాశ్రయస్తస్మాత్ కృష్ణ దీక్షాది శిక్షణ విశ్రాంబనే గురుహో సేవ సాధువత్మాన్ వర్తనం. గురుదేవుని పాద పద్మాశ్రయం స్వీకరించుట, గురుదేవుని చే దీక్షితులే భక్తి యోగ నిర్వహణ గురించి ఆయన నుండి నేర్చుట, గురువు ఆదేశమును భక్తి శ్రద్ధలతో అనుసరించుట, గురుదేవుని నిర్దేశంలో ఆచార్యుల పాద చిహ్నమును అనుసరించుట. అది భక్తుల సామృత సింధు 1.2.7. ఈ ప్రాథమిక కర్తవ్యములను నెరవేర్చిన వాడు శ్రీమద్ భాగవతం ఆస్వాదించడం యోగ్యుడు. మనుషుడు శ్రీమద్ భాగవతం యథాతథంగా విన్నప్పుడు ఇంద్రియ భోగవాంచ నుండి మానసిక కల్పన నుండి ముక్తిరే కృష్ణ సేవలో సుఖవంతుడు సుప్రసన్నుడు కాదను. యేషాం వై శ్రేయా మానాయాం కృష్ణే పరమ పురుషే భక్తి రుత్వజ్జాతి పుంసః శోక మోహ భయోపహ. శ్రీమద్ భాగవతం కేవలము శ్రవణం చేసినంత మాత్రమే శోక మోహ భయ నలమును నశింపజేయుటకు దేవదేవుడు శ్రీకృష్ణుని యొక్క భక్తియుక్త సేవాభావం సీకరమే ఉత్పన్నమవుతున్నది. భాగవతం 1.7.7. శ్రీమద్ భాగవత దివ్య శ్రద్ధ శ్రవణము ఉత్పన్నమయ్యే కృష్ణ ప్రేమ భావన చక్కగా వినియోగింపగలిగే ప్రామాణిక గురువు నుండి శ్రీమద్ భాగవతం వినవలి. అట్టి దివ్యమైన ప్రామాణికమైన కార్యమే భాగవత ధర్మం. అంతర్జాతీయ కృష్ణ చైతన్య సంఘం నందు సంఘ కార్యక్రమమునకు సంబంధించిన వేల కొలది ప్రామాణిక కార్యములున్నాయి. శ్రీమద్ భాగవతం వినడం ద్వారా అట్టి కార్యము చేయడం ద్వారా సంఘ సభ్యులు శోక మోహ భయముల నుండి ముక్తిని పడేయగలరు. దివ్యమగు శ్రీమద్ భాగవతం యొక్క పరిపక్వమైన అవగాహన పొందిన వారు ఈ స్కందమునందలి 13వ అధ్యాయమైన హంస గీతిలో వర్ణింపబడినట్లు త్రిదండి సన్యాస ఆశ్రమం స్వీకరింపవచ్చునని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూరు తెలిపి దేహ మనోవాకుల నియంత్రణ చిత్తా చాంచల్యంతో ఉపేక్షించడి నామ మాత్ర వైష్ణవుడు ప్రేమానికుడు గురుదేవుని పాద పద్మాశ్రయం నిజముగా పొందజాలడు. చిత్త చపలుడైన అట్టి ఇంద్రియ భోగి వైష్ణవ సన్యాస వేషమును దండమును చేపెట్టినట్లు నటించినను వాంఛిత ఫలమైన కృష్ణ ప్రేమను సాధించలేడు.
ప్రామాణికుడగు వైష్ణవుడు ఇంద్రియ భోగముల నుండి మానసిక కల్పన నుండి తనను ముక్తిని కావించుకున్నందుకు తీవ్రముగా యత్నించుచు ప్రేమమయ హృదయంతో తన గురుదేవుని ఆజ్ఞను నెరవేర్చాడు. ప్రామాణికుడు గురుదేవుని మహోన్నత స్థితిని నిరంతరము స్మరించుటచే శిష్యుడు శ్రీకృష్ణ పాద పద్మాశ్రయం పడేయగలడు. 23. హరే కృష్ణ ఉంటున్నామా? హరి కృష్ణ విజయమాత చదువుతారమ్మా? లేదు ప్రభుజీ, హాస్పిటల్లో ఉన్నాను. బాలమణి మాతాజీ ఉన్నారమ్మా? చంద్రమణి ప్రభు, సరస్వతి మాతాజీ లేనట్టున్నారు. కుసుమ మాత చదువుతారమ్మా? హరే కృష్ణ. కుసుమ మాతాజీ కళా మాతాజీ ఉన్నారా? అక్క చదువుతారా అక్క? హరే కృష్ణ హరే సరస్వతి. కృష్ణ. 23వ శ్లోకం. శ్రద్ధావంతుడగు శిష్యుడు భౌతికముగు సమస్తము నుండి మనస్సును విరాగమునర్చుటను నేర్చి గురువుతోను ఇతర సాధు జనులతోనూ సాంగత్యం నిరపవలను. తనకన్నను అల్పస్థితిలో ఉన్నవారి పట్ల దయను సమానులతో మైత్రిని కలిగియుండి అతడు ఉన్నతమైన ఆధ్యాత్మిక స్థితిలో ఉన్నవారిని వినమ్రముగా సేవింపవలను. ఆ విధముగా అతడు సకల జీవులతో యుక్త వ్యవహారమును నేర్వవలను. భాష్యము. విశ్వమునందు దేవతలుగను మహర్షులుగను లేదా పుణ్యాత్ములైన మానవులుగను జన్మించడి వారులు సంతః అనగా సాధు పురుషులు అని భావింపబడుదరని శ్రీల మధ్వాచార్యులు గౌడ పురాణము నుండి ఉదహరించి నిరూపించిరి. భగవద్గీత త్రైగుణ్య విషయా వేదాహ అని చెప్పినది అనగా వేదవాన్మయములో వర్ణితమైనట్టి వర్ణాశ్రమ పద్ధతి త్రిగుణ సంపర్కములో సంఘర్షణ సల్పడి మానవులతోనే దాదాపుగా సంబంధించినదై ఉండును. భౌతిక సుఖము కేవలము పుణ్యకర్మ ద్వారానే సాధింపబడునని అట్టి బద్ధజీవులకు వేదవాన్మయము బోధించును. ఈ భావనలో దేవతలను ప్రకృతి త్రిగుణ సంపర్కములో ఉన్నట్టి అత్యంత పుణ్యజీవులుగా భావింపవలసి ఉన్నది. ఇచ్ఛానుసారము వివిధ లోకములకు ప్రయాణింపగలిగిన వారు యోగసిద్ధులను సాధించువారు అగు ఋషులు దేవతల కన్నను కొంత క్రిందనున్న వారిగా భావింపబడుదురు. వేదానుష్ఠానమును చక్కగా నిర్వహించడి ధరణిపైని మానవులు సాధు పురుషులలో తృతీయ శ్రేణికి చెందిన వారిగా తలంపబడుదురు. కాని భగవద్భక్తుడు ప్రకృతి త్రిగుణములకు పరమైన వాడు. దీనిని గురించి శ్రీకృష్ణ భగవానుడు భగవద్గీత 14వ అధ్యాయము 26వ శ్లోకమునందు ఇట్లు పలికెను. మాంచయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీచైతాన్ బ్రహ్మ భూయాయ కల్పతే. అన్ని పరిస్థితుల యందును అకుంఠితముగా నా పూర్ణమగు భక్తియుత సేవయందు నిమగ్నమైన వాడు శీఘ్రమే ప్రకృతి త్రిగుణములను దాటి బ్రహ్మభావమును పొందును. అనగా భక్తి యోగ నియమముల నుండి పతనము చెందినట్టి వైష్ణవుడు త్రిగుణాతీతుడని శ్రీకృష్ణుడు స్పష్టముగా పలికియున్నాడు. మాయాసృష్టి యొక్క త్రిగుణములను దాటమని అర్జునునికి కృష్ణుడు ఉపదేశించినాడు. నిస్త్రైగుణ్యో భవార్జున. కానీ భగవద్గీత యందలి 18.40 శ్లోకము యందలి అష్టాదశాధ్యాయములో భగవానుడు ఇట్లు పలికిన. నతదస్తి పృథివ్యామ్యా దివి దేవేషు వా పునః సత్వం ప్రకృతి జైర్ముక్తం ప్రకృతి జన్య త్రిగుణముల నుండి విడివడినట్టి జీవుడు భోగం భూలోకమును గాని ఊర్ధ్వలోకములోని దేవతల యందు గాని ఏచోటనూ లేడు. అనగా ప్రకృతి త్రిగుణముల కాలుష్యము నుండి దేవతలు కూడా మినహాయింపబడలేదు. కాగా విశుద్ధ భక్తుడు వాస్తవముగా గుణాతీతుడు అనగా మాయా ప్రభావమునకు అతీతుడు అగుచున్నాడు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. పేజ్ నంబర్ చెప్పండి ప్రభుజీ. 205 అమ్మా. చదివాను ప్రభుజీ. బాగా అయిపోయింది అమ్మా, చదువు. ఓకే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ.
కనుక గతమునందు తెలుపబడినట్లు మనుజుడు కనుక గతమునందు తెలుపబడినట్లు మనుజుడు ఉత్తమాధికారులతో సాంగత్యం నిరపవలను. తస్మాత్ గురుం ప్రపద్యేతే జిజ్ఞాసు శ్రేయ ఉత్తమం శాబ్దే పరేచ నిష్ణాతం బ్రహ్మణ్యు పశమాశ్రయం. కనుక నిజ సుఖాభిలాషి అయిన మనుజుడు ప్రామాణికనగు గురుదేవుని అన్వేషించి మంత్రదీక్ష ద్వారా ఆయనను ఆశ్రయించవలను. విచారణ ద్వారా శాస్త్ర నిర్ణయములను అనుభూతి అందుకొని ఉండుట, అట్టి నిర్ణయములను ఇతరులకు నచ్చ చెప్పగలిగే సామర్థ్యము కలిగి ఉండుట గురువు యొక్క యోగ్యత. సమస్తమగు భౌతిక భావనను పక్కన పెట్టి దేవదేవుని ఆశ్రయించినటువంటి అట్టి మహాత్ములే ప్రామాణిక గురువులని తెలుసుకోవాలి. ఇంకొక ప్రక్క లౌకికుడు బాహ్యమునకు కృష్ణనామమును జపించుచున్నప్పటికీ అతని సాంగత్యమును విడిచిపెట్టవలను. ఈ విషయంలో శ్రీల రూపగోస్వామి ఇట్లా ఉపదేశించడి, కృష్ణనామమును జపించడి ఏ వ్యక్తికైనను మనస్సులో వందనము చేయవచ్చును, కానీ లౌకికులతో ముఖ్యముగా స్త్రీ సంఘులతో సన్నిహిత సాంగత్యమును తప్పక విడనాడవలను. తమోద్వారం యోషితం సంఘి సంఘం, స్త్రీ సంఘ ఏనట్టి లౌకికులతో సాంగత్యము చేసినచో మనుజుడు నిక్కముగా నరకముల గూలును. కానీ లౌకికుడు ఆధ్యాత్మిక పురోగతిని వినిడి నిజమైన కోరికతో విశుద్ధ భక్తుని చెంతకు చేరినప్పుడు కృష్ణభక్తిలో పురోగతి అట్టి కలయిక యొక్క ప్రయోజనమైనచో ఉత్తమాధికారి అయిన భక్తుడు కరుణతో అతనికి తన సాంగత్యమును అవసరం. అట్టి సాంగత్యముచే లౌకికుడైనను క్రమముగా విశుద్ధ భక్తుడు కాగలడు. ఉన్నతుడకు భక్తుడు లౌకికుని కృష్ణ భక్తిలో నెలకొల్పజాలనిచో అట్టి సాంగత్యము ఖచ్చితంగా నిషేధింపబడినది. గరుడ పురాణంలో ఇట్లు చెప్పబడింది. ఈ పేజ్ చదవమటండి. పూర్వతే విశుద్ధ భక్తునితో సాంగత్యం లేనిదే ఎవడును ముక్తిని పొందజాలడు. ఇక నిమ్న స్థితిలో ఉన్నవారి ఎడ కరుణను చూపనిచో మనుజుని జీవితము పరిపూర్ణము కాజాలదు. శ్రీకృష్ణుని సందేశమును ప్రచారం చేయట ద్వారా తమ కరుణను విస్తరించేడి వారు త్వరితగతిన ఆధ్యాత్మిక ప్రగతిని సాధించుట, వారి జీవితము దివ్యానందముతో నిండుట కృష్ణ చైతన్యోద్యమములో మా స్వానుభవమే. కృష్ణ చైతన్యోద్యమం కార్యములో అభిరుచి లేని వారే దయాగుణమును ఉపేక్షించడి వారులు దివ్యానందమును నిండి ఉండరు. ఇదే అదే ఇచ్చట పూర్వతే అను పదముచే వర్ణితమైనది. ఆధ్యాత్మిక సుఖములతో నిండిన వారు ఆధ్యాత్మిక సుఖముతో నిండిన వారు కానందున అట్టి జనులు ఇంద్రియ భోగం ద్వారా మానసిక కల్పనము ద్వారా లౌకిక సుఖముతో తమ జీవితమును నింపుకొనుటకు యత్నించరు. కానీ దాని కొరకు వారు స్త్రీ సాంగత్యమును లేదా నవలలను వార్తాపత్రికలను వారపత్రికలను చదవడము వంటివి కావించుచుందరు. కృష్ణ చైతన్యోద్యమ ప్రచార కార్యక్రమము ఆనంద బుద్ధి వర్ధమని నిరంతరము వృద్ధి చెందడి ఆనంద సాగరము శ్రీ చైతన్య తెలిపిరి. భక్తి కార్యక్రమము దయ అనే సిద్ధాంతము పైన ఆధారపడి ఉండును. నిజముగా ప్రచారం చేసేది వారు ఇతర ప్రచారకులు సాంగత్యములో ఆనందమును పొందగలరు. మైత్రి అని పిలువబడే ఈ సిద్ధాంతము సమానులు నడుమనే ఒనగూడును. అట్టి ప్రచార కార్యక్రమమును కొనసాగించడి శక్తి కృష్ణ సందేశ ప్రచారమునకు తగిన నిర్దేశము ప్రశ్రయము గురుదేవుని వంటి ఆధ్యాత్మిక చర్యలు పాద పద్మ సేవనము అను సిద్ధాంతం ద్వారా సంప్రాప్తించగలదు. గురుదేవుని నిర్దేశములోను తోటి ప్రచారకుల సాంగత్యములను మనుజుడు శ్రద్ధతో కృష్ణ భక్తిని ప్రచారము కావించినచో శ్రీమద్ భాగవతమునందు ఈ శ్లోక వ్యాఖ్యానము చక్కగా నెరవేర్చిన వాడే సర్వతో మనసో ఆసంగం. భగవాన్ మాయ నుండి పూర్తి విరాగము అనేది స్థితికి అర్థించను. లవమాత్ర సాధు సంగే సర్వసిద్ధి హయా అని శ్రీ చైతన్యులు పలికిన భగవద్భక్తులు ఎడ అనురక్తుడు అగుట ద్వారా మనుజుడు జీవన పూర్ణత్వమును బడిసి భగవద్ధామును చేరును. భాగవదేశమును
మనకు ఉపేక్షించి మనుజుడు పాప జీవుడు అనుచో నిక్కముగా దయామయుడు కాజాలడు. భగవదాంశగా తన నిత్యస్థితిని మలిచినవాడు, నేను అమెరికా దేశస్థుడును, నేను రష్యా దేశస్థుడును, నేను భారతీయుడును, నేను నల్లజాతీయుడును, నేను తెల్లజాతీయుడును వంటి ఎన్నో తాత్కాలిక ఉపాధులు రూపములలో మాయచే మరింతగా తనను కప్పుకొనడి వాడు నిక్కముగా ఆత్మఘాతకుడై దయామయునిగా గుర్తించబడడు. అట్లే మాంసమును, చేపలను, గ్రుడ్లను తినుచు జంతువులను సమర్థించు వారును దయామయులు కాజాలరు. ఇంకొకరికి హాని చేయనిచో మనిషి ధర్మపరుడే ఎనిడి వాదము తరచుగా వినబడుచుండెను. కాని ప్రస్తుతం మనము అజ్ఞాన దశలో ఉన్నాము కనుక మన ప్రస్తుత కర్మల యొక్క భావ ఫలం ఏమిటో ఎరగకున్నాము. ప్రకృతి యొక్క సూక్ష్మ నియమములను ఎరగక ఇతరులకు హాని చేయుట లేదని అజ్ఞానముతో డంబములు చెప్పుకొనినంత మాత్రముచే ఎవడను ధార్మికుడు కాజాలడు. భగవద్గీత యందు భగవాను చేతనే స్వయముగా తెలుపబడినట్టి భగవన్ నియమములను శరణాగతుడు భగవన్ నియమములకు శరణాగతుడు ఆగుట ద్వారానే మనుజుడు ధర్మపరుడు కాగలడు. సముద్రాల వలె మోసుకొని పోయడి మానసిక కల్పనలతో మోహవశుడై ఉన్నంత వరకు జీవుడు దేవదేవుని భక్తియుత సేవ విధానమును అవగతం చేసుకుని జాలడు. భగవాన్ మాయ యొక్క వైవిధ్య పూర్ణ సృష్టికి సంబంధించిన మన అనుభవంపై ఆధారపడినట్టి మానసిక కల్పనము పరిపూర్ణ జ్ఞాన స్థితికి మనలను తీసుకొని పోవటంలో సమర్థవంతము కాదు. కనుక మనుజుడు లౌకిక సాంగత్యమును త్యజించి భగవంతుని ప్రసన్నుని చేయటం ఎందే 24 గంటలు నెలకొనడే విశుద్ధ భక్తులు సాంగత్యమును నేర్పవలెను. భక్తిలో తన కన్నను హరే కృష్ణ ముందుకెళ్దామా. హరే కృష్ణ బాబుజీ. థ్యాంక్ యూ బాబుజీ. సుజాత మాతాజీ ఉన్నారమ్మా? శారదా మాతాజీ, ప్రభాకర్ ప్రభు చదువుతారా? ప్రభు చదువుతాను బాబు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. భక్తిలో తన కన్నా ఎక్కువ పురోగమించిన వారితోనే భక్తుడు సాంగత్యం చేయవలను. ఇంద్రియ భోగం పట్ల వైరాగ్యము, కృష్ణ భక్తిని ఇతరులు ఉపంచడంలో సామర్థ్యమును బట్టి మనిషి యొక్క పురోగతి గణించవచ్చును. ఈ సందర్భంలో శ్రీల సర్వ నరోత్తమదాస్ ఠాకూరు చాడియ వైష్ణవ సేవా విస్తార పాయచే సేవా, ఈ వైష్ణవ సేవను విడిచిపెట్టినచో ఎవడును మోక్షం పడేయగలడు అని పలికాయి. విశుద్ధ భక్తుల పాదపద్మ సేవ ద్వారా మనుషుడు శీఘ్రమే ఆధ్యాత్మిక జ్ఞాన సమన్వితులకు మైథున సభోగములతో తనను భగవంతునిగా తలచడి నిరాకార దర్శనముగాను పరిగణింపబడి నామమాత్ర భౌతిక లోక సుఖములన్నీను విశుద్ధ కృష్ణ భక్తిని పాదపద్మకులను పడిచిన వ్యక్తికి వ్యర్థములగును. సమస్త భౌతికమంతయును, భౌతిక సృష్టి అంతయును సముద్రంలో ఒక అల్పమైన నీటి బుడగ వంటిది. అల్పమైన నీటి బుడగ అనంత సాగర శక్తిపై ఆధారపడినట్టుగా భౌతిక విశ్వము బ్రహ్మజ్యోతిగా పిలువబడి భగవాన్ ఆధ్యాత్మిక శక్తిని ఆశ్రయించుండును. విశుద్ధ భక్తిని పాదపద్మ సేవ ద్వారా మనుడు నిత్య సుఖసాగరము మునిగిన వాడే కృష్ణదాసునిగా తన నిత్య పదమును అనుబోధమనుచుకును. వైష్ణవుల కరుణ అనంతము. అట్టి కరుణ రుచి చూచిన వాడు నామమాత్రపు లౌక సుఖము లేదా మానసికల్పను బట్టి పట్టించుకనక శ్రీకృష్ణ పాదారవిందం పట్ల ఉన్మత్తుడు. వైష్ణవుల కరుణ బహుసారవంతమైనది. సాక్షాత్తుగా శ్రీకృష్ణ ఎంతగా పూర్ణ శక్తి పూర్ణమైనది కాగా నిరాకార కల్పనను సంగమన స్నేహము ప్రేమ వంటి వ్యర్థమైన స్వప్నములనేవి కేవలము మాయాబద్ధ జీవును మోసగించి వారిని నిరంతరము ఉద్విగ్నులుగా ఉంచడం ప్రయోగించిన వివిధ ఉపాయములు మాత్రమే. చదవనండి. ముందుకెళ్దాం ప్రభు. ఉన్నారా మాతాజీ? లేరండి ఇవాళ. సరే సరే. మోయ్ గారు చదువుతారండి? ఉన్నారా మోయ్ గారు? చదువుతున్నానండి. హరే కృష్ణ. గురుదేవుని సేవించుటకు శిష్యుడు శుచిత్వమును, తపస్సును, ఓర్పును, మౌనమును, వేదాధ్యయనమును, సరళత్వమును, బ్రహ్మచర్యమును, అహింసను, శీతోష్ణములు, సుఖదుఖములు వంటి ద్వంద్వముల యందు సమత్వమును నేర్వవలెను. భాష్యము. శౌచము అనగా శుచిత్వము అనునది అంతర్బాహ్య శుభ్రతను సూచించును. మనుజుడు రోజుకు కనీసము ఒకసారి, వీలైతే 3 సార్లు స్నానము చేసి బాహ్య శౌచమును కలిగి ఉండవలెను. మిథ్యాగర్వరహితుడైనప్పుడు అతడు అంతరముగా శుచి అయినట్లు భావింపబడును.
మనస్సు యొక్క అవివేక తరంగములు చెలరేగినప్పటికీ జీవితమునందు కర్తవ్య నిర్వహణలో సుస్థిరముగా నిలుచుట తపస్సు అనబడును. ముఖ్యముగా మనుజుడు జ్వలించే క్రోధమును మైదున వాంఛను నియంత్రింపవలెను. కామక్రోధ లోభములను అణపనిచో అతడు తన వాస్తవ స్థితిని తెలుసుకునే శక్తిని కోల్పోమును. జన్మ మృత్యు జరా వ్యాధులనే గొప్ప సమస్యలను పరిష్కరించుకున్నటకు గల సువర్ణ అవకాశమే ఈ మానవ జన్మము. దీనిని గురించి విష్ణు పురాణము ఇట్లు తెలిపినది. వర్ణాశ్రమాచారవత పురుషేణ పర కుమాన్ విష్ణురారాధ్యతే పంత నాణ్యత్వ తోష కారణం. విద్యుక్త కర్మ ఫలమును విష్ణు భగవానునికి సమర్పించుట ద్వారా ప్రతిమానవుడు ఆధ్యాత్మిక పూర్ణత్వమును సాధించగలడు. అట్లే భగవద్గీత యందు శ్రీకృష్ణుడు స్వేస్వే కర్మణ్యభిరత సంసిద్ధిం లభతే నరః అని సృష్టముగా పలికి ఉండెను. మఠ జీవనమును లేదా యోగిగా అరణ్య జీవనమును గడపవలసిన పని లేదు. విద్యుక్త ధర్మములనన్నింటినీ భగవంతునికి సమర్పించుట ద్వారా మనుజుడు పూర్ణత్వమును బడయగలడు. అట్లే శ్రీల భక్తి వినోద ఠాకూరుల కూడా నామాశ్రయ కరియతనే తుమి కహ ఆపన కాజే అని పలికిది. అనగా అతడు హరే కృష్ణ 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 హరే హరే రామ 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 హరే హరే అనుచూ శ్రద్ధతో కృష్ణాశ్రయమును స్వీకరించినచో కృష్ణనామాశ్రయమును స్వీకరించినచో దైనందిన కార్యపరిధిలోనే ఆధ్యాత్మిక పూర్ణత్వమును నిక్కముగా పొందగలడు. అక్రమ సంబంధమును మాంసభక్షణమును మత్తు పదార్థ స్వీకారమును జోదమును నిషేధించడి నాగరిక జీవన నియమములను దురదృష్టవశాత్తుగా మానవుడు ఉపేక్షించినచో కామక్రోధ తరంగములచే అతడు నిక్కముగా పీడితుడగును. ఇవి అతని ఆధ్యాత్మిక జీవన చేతనమును పూర్తిగా కప్పివేసి తాత్కాలిక దేహపు మాయామయ కార్యములో నియుక్తము చేయును. దీనిని గురించి భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు ఇట్లు పలికెను. ఆవృతం జ్ఞానమేతేన జ్ఞానినో నిత్యవైరిన కామరూపేణ కౌంతేయ దుష్పూరేణ నలేన చ. హరే కృష్ణ. హరే కృష్ణ. ఈ విధముగా జ్ఞానవంతుడైన జీవుని శుద్ధ చైతన్యము ఎన్నడను తృప్తి చెందనిదియో అగ్నివలే దహించినదియునగు కామమనుడి నిత్య వైరిచే ఆవరింపబడును. కనుక ఈ శ్లోకమునందలి తపః అను పదము సూచించున్నదేమనగా మనుజుడు విద్యుక్త ధర్మములోనే తప్పక నెలకొని ఉండవలను. కాని కామ క్రోధ లోభ తరంగముల వలన అధీరుడు లేదా నియమము తప్పినవాడు కాకూడదు. ఆధ్యాత్మిక వాదే క్షమాశీలుడే ఉండవలనని తితిక్షాం అను పదము సూచించును. ఈ భౌతిక జగత్తు ఇబ్బందికర పరిస్థితులతోనూ కోపమును కలిగించే పరిస్థితులతోనూ నిండియుండను. కనుక మనుజుడు అత్యంత క్షమాశీలుడై ఉండవలను. లేనిచో అతడు పగదీర్చుకునే స్వభావమును పొందగలడు. అది అతని ఆధ్యాత్మిక చేతనమును పాడు చేయగలదు. మనుజుడు వ్యర్థమైన లేదా తుచ్చమైన విషయములను మాట్లాడక భగవద్ధామమునకు వెడలుట వంటి మానవ జీవితమునకు సంబంధించిన అసలైన విషయములను చర్చించవలన అనుట మౌనం అను పదమునకు అర్థము. పూర్తిగా మౌనమును పాటించుట అజ్ఞాన లక్షణము. చేతనము లోపించినందున పాషాణము మౌనముగా నుండును. ప్రతి భౌతిక విషయమునకు ఒక విరుద్ధమైన ఆధ్యాత్మిక విషయము ఉండును. కనుక వైదిక శాస్త్రములలో విధి నిషేధములు ఉన్నవి. వాక్కునకు సంబంధించిన నిషేధాత్మక ఉపదేశమునకు విరుద్ధమైన ఉపదేశము మనుజుడు ఎల్లవేళలా శ్రీకృష్ణుని గురించి పలుకవలననుట కాగలదు. సతతం కీర్తయంతో మాం. మనుజుడు సతతము దేవదేవుని గురించి పలుకవలను. అతని నామయసు పరివారాదులను కీర్తించవలను. శ్రీమద్భాగవతమునందు శ్రోతవ్యః కీర్తితవ్యశ్చ దేయః
పూజ్యచ్ఛ నిత్యద అని చెప్పబడినది. మనుజుడు సర్వదా దేవదేవుడు శ్రీకృష్ణుని గురించి వినవలను, కీర్తించవలను, ధ్యానించవలను, అతనినే అర్చించవలను. ఈ అధ్యాయం నందలి 21వ శ్లోకంలో శాబ్దే పరేచ నిష్ణాతం అని చెప్పబడినది. ప్రామాణికుడు గురుదేవుడు శాబ్దే పరే అనగా ఆధ్యాత్మిక జగత్తునకు సంబంధించిన దివ్య వర్ణన యందు నిష్ణాతుడై ఉండను. కల్పితమగు ధ్యానయోగ పద్ధతులను ప్రతిపాదించడి వారు చెప్పిన విధముగా మనుజుడు కృత్రిమముగా బుర్రలో ఆలోచనలు కదలని వానిగను లేదా మౌనిగను ఉండలేడు. కాని అతడు శ్రీకృష్ణుని ప్రేమయుత సేవలో ఎంత సంలగ్నము కావాలనగా శ్రీకృష్ణుని స్తుతి పట్ల ఎంతగా ప్రేమతో ఆకర్షితుడు కావాలనగా వ్యర్థ భాషణమునకు క్షణమైనను అతనికి మిగలదు. మౌనం అను పదమునకు అర్థం ఇదియే. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. మనుజుడు తన శక్త్యానుసారము వేదవాంగ్మయమును అధ్యయనము కావించి ఇతరులకు బోధించవలెననుట సాధ్యాయము అను పదమునకు అర్థము. బ్రాహ్మణునికి జ్ఞానము విజ్ఞానములనేది గుణములు ఉండవలనని భగవద్గీత యందు చెప్పబడినది. దేవదేవుని సేవాభిలాషను పెంచడి గ్రంథములను మనుజుడు విశేషముగా అధ్యయనము చేయవలను. కృష్ణకృపామూర్తి ఓం విష్ణుపాద పరమహంస పరివ్రాజకాచార్య అష్టోత్తర శత శ్రీ శ్రీమద్ భక్తి వేదాంత స్వామి ప్రభుపాదువులు అతి కొద్ది సంవత్సరములలోనే విస్తారమైన దివ్య జ్ఞాన గ్రంథములను రచించి ఇండిరి. శ్రీమద్ భాగవతము, భగవద్గీత, యథాతథము, చైతన్య చరితామృతము, భక్తి రసామృతము వంటి ఆయన రచన గ్రంథములకు సాధ్యయము నుండి నియమములను అన్వయించినప్పుడు శ్రద్ధావంతుడు పాఠకుడు భగవత్ సేవ సంకల్పముతో నుండుటను ప్రపంచమంతటను ప్రత్యక్షముగా చూడవచ్చును. అంతర్జాతీయ కృష్ణ చైతన్య సంఘము ఈ దివ్య వాంగ్మయము ఆధారముగానే ప్రపంచమంతటను విస్తరించుచున్నది. ఆధ్యాత్మిక గ్రంథముల యొక్క కల్పానికమైన లేదా ఊహాత్మకమైన వివరణములను సాధ్యమనేది పదము సూచించదు. అట్లే పండితులననిడి మిథ్యాప్రతిష్టను పెంచుకొనుటకు మనుజుడు పలు గ్రంథములను చదవవలని అది సూచించదు. ఆచరణాత్మకమైన జ్ఞాన వైరాగ్యములను వృద్ధి గావించడి గ్రంథములనే అతడు చదువువలను. స్త్రీల ప్రభుపాదుల వారి గ్రంథములు అటువంటివే. ఆర్జవం అను పదము సరళత్వమును సూచించును. స్త్రీల శ్రీధర స్వామి వారి అభిప్రాయము ననుసరించి స్వచ్ఛతాం అనున్నది సరళత్వమునకు పర్యాయ పదము. విశుద్ధ చేతనము కలుగునంత వరకు మనుజుడు పలు కుటిల పద్ధతులనే అనుసరించను. నిజాయితీ పేరిట ఇతరులను అవమానించవలనని సరళత్వం అనేది పదము చెప్పదు. సత్యమును వినమ్రముగా చెప్పమనియే అది సూచించను. స్త్రీ సాంగత్యమును పూర్తిగా వదిలివేయటను లేదా సాధు స్వభావులకు సంతానమును కనుట అనేది ప్రయోజనమునకై మైథున భోగమును నియంత్రించడి గృహస్థాశ్రమ నియమములను ఖచ్చితముగా పాటించటను బ్రహ్మచర్యం అను పదము సూచించును. ఏ జీవుని పట్లను హింస చేయరాదని అహింస అను పదము తెలియజేయును. జీవునకు సుఖదుఖములను కలుగజేసడి సూక్ష్మముగు కర్మ నియమములను ఎరుగునంత వరకు మనుజుడు వాస్తవముగా అహింసను పాటించలేడు. తుట్టదుదకు భౌతిక జగత్తు పూర్తిగా హింసతోనే నిండియున్నది. ప్రతి జీవునిపై ముసలితనమును, వ్యాధిని, మృత్యువును బలవంతముగా రుద్దడి ప్రకృతి నియమములు హింసతోనే నిండియున్నవి. కనుక ఏదో ఒక రీతిగా కృష్ణ శరణాగతికి ఇతరులను ఒప్పించి ఆ విధముగా వారు తమను తాము హింసాపూర్వకమగు ప్రకృతి నియమముల నుండి ముక్తులను కావించుకొనున్నట్లు చేయుట అహింస యొక్క పరిపూర్ణత కాగలదు. కలతను కలిగించడి ద్వంద్వములు ఎదురైనను మనుజుడు ప్రశాంతముగా ఉండవలనని సమత్వం ద్వంద్వ సంఖ్యయో అను పదము సూచించను. భగవద్గీత ఎందు శ్రీకృష్ణ భగవానుడు ఇట్లు పలికిండెను. హరే కృష్ణ. కంప్లీట్ చేసింది చేసేనను చూడలేదు. మాత్రా స్పర్శాస్తు కౌంతేయ శ్రీతోష్ట సుఖదుఃఖదా అగమాపాయనో నిత్య
సాంక్షిత్వ భారత ఓ కౌంతేయ తాత్కాలికమైన సుఖ దుఃఖముల రాకము కాలక్రమమున వాటి పోకము రాకను పోకను కూడా సీత భీష్మకాలముల రాకపోకల వంటివి. శ్రీ ఓ భరతవంశీయుడ, ఇంద్రియానుభవము వలన కలిగడి అటువంటి ద్వంద్వములను కలతనందక సహించుటను మనుజుడు నేర్వవలెను. హరే కృష్ణ. తనను సర్వజ్ఞుడు నిత్యాత్మ రూపముగా దర్శించుచు భగవాన్ని సమస్తమునకు పరమ నియామకునిగా చూచుచు మనుజుడు ధ్యాన సాధన కావించవను. ధ్యానాభివృద్ధి కొరకు అతను ఏకాంత ప్రదేశం నివసించవను. గృహము గృహ సామగ్రి పట్ల నిత్యాంధత్వం చదివించవను. తాత్కాలిక దేహములకు అలంకరణ విడిచిపెట్టి అతడు నిర్జన ప్రదేశంలో దొరికిన వస్త్ర ఖండములను లేక వలకలను ధరించవను. ఈ ప్రకారం అతడు ఎటువంటి భౌతిక పరిశీలన సంతుష్టుడై ఉండటం నేరవలను. భాష్యము కైవలి ఏకాంత వాసన కలతలు లేనట్టు స్థానం సూచించవు. కనుక మనుషుడు వైష్ణవ సాంగత్యముగానే వసించవు. అతడు కృష్ణభక్తి భావంలో పురోగతి అందరి లక్ష్యమై ఉండదు. విశేషముగా కలియుగంలో మనుషులు ఒంటరిగా అంటే కత్తించగట పతనము లేదా వెర్రి ఫలముగా వెర్రి ఫలముగా లభించగలరు. మనుజుడు నా ఇల్లు అనే క్షణభంగురం సంతుష్టితే మత్తిల్ల రాదని అది అనికేత అనికేతత అని పదం సూచించడం. పూర్వకర్మలను కరుడు ఊహించ పరిస్థితులచే అట్టి నా ఇల్లు ఏ క్షణంలో నశించబోతుంది. ప్రస్తుత యుగంలో నవీన నగమునందు వల్కలు ధరించట లేదా గుడ్డ పేరును పట్టుకుంటే అసాధ్యం. పూర్వకాలం మానవ సమాజము ఆధ్యాత్మిక ప్రగతి అభిరుచితో అట్టి తపస్సును ఆమోదించేది. కానీ ప్రస్తుత భగవద్గీత సందేశమును మానవ సమాజం అంతటా ప్రచారం కావించటే అత్యంత అవసరమైన విషయం. కనుక వైష్ణవుడు దేహమును చక్కగా కట్టుకొనుచు శుభ్రమైన వస్త్రధారణను కావించాలి. తద్వారా వైష్ణవుల తీవ్రమైన తపస్సుచే బద్ధజీవుడు భీతులు లేదా వికర్షితులు కాకుండా. కలియుగంలో బద్ధజీవుడు ఇంద్రియ భోగములకు పరమాణులు ఇంద్రు కఠోరము తపస్సు ఏమాత్రము గుర్తింపబడక అది దేహము బట్టి అత్యంత హేయమైన విరక్తిగా బాగుంటుంది. ఆధ్యాత్మిక పురోగతికి తపస్సు అత్యంత అవసరమే. కానీ కృష్ణచైతోద్యమును విజయవంతముగా విస్తరింపజేయడంలో స్త్రీల ప్రోపాదులు నెలకొల్పిన ఆచరణీయము పద్ధతి ఏమనగా జనులను కృష్ణభక్తులు ఆకర్షించుటకు అన్ని లౌకిక వస్తువులను గాడి తీరగలను. కనుక కృష్ణభక్తి ప్రచారమైన ఉన్నత కార్యం కొరకు వైష్ణవులు ఒకప్పుడు సాధారణ వస్త్రధారణ జరుగుతుంది. ఏది ఏమైనా మందులు ఎట్టి పరిస్థితి ఏంటంటే సంతుష్టి యోగతను నేర్చి మృత్యుక్షణములకే సన్నిధులు కావాలి. భగవద్గీత చెప్పిన దాన్ని బట్టి ప్రస్తుత జన్మమునందు మృత్యు సంగమున ఉన్నట్టు చేతనమే మనల్ని భావిస్థితులకు దొరికిపోవాలి. కనుక కఠోరము మృత్యు పరీక్ష సమయమున మనస్సును పరతత్వంపై విజయవంతముగా సుస్థిర మార్చుటకు మానవ జన్మ ఒక రకమైన అభ్యాసం ఉంటుంది. హరే కృష్ణ. 26వ శ్లోకం. భగవాని మహిమను వర్ణించే శాస్త్రమును అనుసరించడం ద్వారా తాను జీవితంలో సంపూర్ణ విజయమును సాధించగలిగినని శ్రద్ధను మనుషుడు కలిగి ఉండవాలి. అదే సమయమున అతడు ఇతర శాస్త్రమును నిందింపకూడదు. మనస్సును వాక్కును దేహకర్మలను ఖచ్చితంగా నియంత్రించుచు అతడు సర్వదా సత్యమునే పలుకోవాలని మనో ఇంద్రియములను పూర్తిగా నియంత్రించవాలి. హరే కృష్ణ. భాష్యం శ్రద్ధ యొక్క నిర్వచనము శ్రీ చైతన్య చరిత అమృతమునందు మధ్యలీలయందు ఇట్లు వసకబడినది. శ్రద్ధాశబ్దే విశ్వాసకహే సుదృఢ నిశ్చయ కృష్ణే భక్తి కైల సర్వకర్మ కృతహాయ. శ్రీకృష్ణుని దివ్యమగు ప్రేమయుత సేవను వర్ణించటం ద్వారా మనుషుడు సహజముగానే సమస్త ఇంద్రియ కర్మలను వనరించిన వాడగు. భక్తియుక్త సేవకు అనుకూలమగు ఈ దృఢమగు విశ్వాసమే శ్రద్ధ అనుకుంటుంది. దేవాది దేవుని భక్తియుక్త సేవను పరోక్షముగా కాకుండా ప్రత్యక్షముగా వర్ణించే భాగవత శాస్త్రం యొక్క ఆదేశమును పాటించడం ద్వారా సమస్తమగు జ్ఞానమును జీవన సంపూర్ణత్వమును మనుజుడు సులభముగా సాధించగలనని ఆ విధముగా భక్తుడు దృఢమగు విశ్వాసమును కలిగి ఉండవలెను. శ్రీ విశ్వనాథ చక్రవర్తి ఠాగూర్ అభిప్రాయం అనుసరించి మనో ఉపాయ దండ ఉండగా మనసు వాక్కు దేహకర్మల పూర్తి నియంత్రణము అను
దాని అర్థము మానసవాచక కాయక వికర్మరహిత్యం అనగా మనుజుడు తన మనస్సు వాక్కు దేహమునతో సమస్త పాపకర్మను పూర్తిగా త్యజించవలెను. శ్రీల ప్రభుపాదులు పదే పదే తెలిపిన ఇంద్రియ నిగ్రహము ఇంద్రియ కర్మలను అప్పి శమం వలె అగుట కాక మానసిక వాచిక దేహపరమకు కలాపమునను కృష్ణ సేవలో వినియోగించుట. దాని గురించి శ్రీల రూప గోస్వామి ఇట్లు పలికి, దేహము మనస్సు బుద్ధి వాక్కులతో కృష్ణ భక్తి భావన యందు అనగా కృష్ణ సేవ యందు వర్తించువాడు నామమాత్రపు పలు లౌకిక కాలాపాల్లో నియుక్తుడై ఉండను జగత్తు నందైనను ముక్తుడే భక్తుల సాంగో సింధువులో చెప్పిన విషయం. ఈ విధముగా ఇంద్రియములను మనస్సును బుద్ధిని వాక్కును 24 గంటలు కృష్ణ సేవలో వినియోగించడం ద్వారా అతడు వికర్మరాహిత్యము పాపకర్యముల నుండి విముక్తిని సాధించగలుగుతాడు. కర్మరాహిత్యులైన పుణ్యాత్ములే ప్రకృతి ద్వంద్వముల మాయ సమతత్వ ద్వంద్వముల సంయోగ నుండి బయటపడగలరని భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు పలికాను. హరే కృష్ణ చదువుతావమ్మ. చదువుతానమ్మా, వినబడుతున్నాను అన్న వాయిస్? వినబడుతుందమ్మా, చదువు. హరే కృష్ణ. ఏషాం త్వంత గతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రత. పూర్వజన్మల యందు ప్రస్తుత జన్మమునందు పుణ్యకార్యములను చేయుచు పాపములను పూర్తిగా నశింపజేసుకునిన మనుజులు ద్వంద్వ మోహముల నుండి విడిపడిన వారే నా సేవ యందు దృఢవ్రతముతో నెలకొనెదరు. భగవద్గీత 7:28 తెలుపబడినది. ఈ శ్లోక వ్యాఖ్యానంలో శ్రీల ప్రభుపాదులు వారు ఇట్లు వివరించింది. దివ్యమైన ఆధ్యాత్మిక స్థితిని పొందుటకు అర్హతను కలిగిన వారు ఈ శ్లోకమున పేర్కొనబడింది. పాపులు, నాస్తికులు, మూర్ఖులు, వంచకుల వంటి వారలకు కోరిక ద్వేషములనేది ద్వంద్వములను దాటుట దుస్సాధ్యము. కేవలము ధర్మ నియమానుసారముగా జీవనమును గడుపుచు పుణ్యముగా వర్తించి పాప ఫలమును నశింపచేసుకునిన వారే భక్తియుత సేవను చేపట్టి క్రమముగా దేవదేవుడు శ్రీకృష్ణుని విశుద్ధ జ్ఞానమును పొందిడి స్థాయికి ఎదగగలరు. తదుపరి వారు క్రమముగా భగవద్ ధ్యానములో సమాధి మగ్నులు కాగలరు. ఆధ్యాత్మిక స్థితి యందు నెలకొనుటకు ఇదియే సరి అయిన పద్ధతి. మనుజుని మోహము నుండి ఉద్ధరింపగలిగిడి విశుద్ధ భక్తుల సాంగత్యములో ఇట్టి కృష్ణ భక్తిరస భావన ఉద్ధారము సాధ్యపడగలదు. శ్రీల మధ్వాచార్యులు బ్రహ్మాండ పురాణము నుండి ఈ క్రింది వాక్యమును ఉదహరించింది. దేవదేవుని ప్రత్యక్షముగా కీర్తించడి శ్రీమద్ భాగవతము వంటి దివ్య వాంగ్మయమునందు మనుజుడు పూర్తి విశ్వాసమును కలిగి ఉండవలెను. మూల వేదములైనట్టి వైష్ణవ తంత్రములు పంచమ వేదముగా పరిగణించబడినది మరియు భగవద్గీతను కూడి ఉన్నదినగు మహాభారతమునందును అతడు విశ్వాసమును చూపవలెను. వేదజ్ఞానము ఆదిలో విష్ణువు యొక్క శ్వాస ద్వారా వెలువడినది. తరువాత విష్ణు అవతారమైన శ్రీల వ్యాసదేవునిచే అది అంతయో గ్రంథస్థము చేయబడినది. కనుక విష్ణు భగవానుడే సమస్త వేదవాంగ్మయమును పలికినట్టువాడని ఎరుగవలెను. కళా విద్య అని పిలువబడి ఇతర వేదవాంగ్మయము కూడా ఉన్నది. భౌతిక కళలు విజ్ఞానమును గురించి అవి ఉపదేశములసుగును. అట్టి కళలు జ్ఞానము దేవదేవుడగు కేశవుని భక్తియుత సేవ కొరకే ఉద్దేశింపబడినవి కనుక సన్యాసాశ్రమమునందున్న సాధు పురుషులు బాహ్యమునకు లౌకిక గ్రంథములుగా గోచరించడి అట్టి వాంగ్మయమును నిందించరాదు. అట్టి గ్రంథములు భగవంతునితో పరోక్ష సంబంధమును కలిగి ఉన్నందున అట్టి గౌణ వాంగ్మయ నింద వలన మనుజుడు నరకమున గూడును. హరే కృష్ణ. హరే కృష్ణ. నరమ భారతీమాతజీ, సుధామాతజీ చదువుతారమ్మా? చదువుతాను ప్రభుజీ. ఎక్కడి నుంచి అండి? 215వ పేజీ ఆఖరి పారాగ్రాఫ్ అమ్మ. శ్రద్ధ అన్నది విశ్వాస భావమును సూచించిన. సరే అండి, సరే. హరే కృష్ణ. శ్రద్ధ అనున్నది విశ్వాస భావమును సూచించును. దానిని రెండు రకములుగా విశ్లేషించవచ్చును.
నానా రకములగు పేదవాంగ్మయ వచనములన్నీయును సత్యమే అననడి దృఢ నిశ్చయము మొదటి రకమైన విశ్వాసము అనగా వేద జ్ఞానము అమోఘమైనదనడి అవగాహనయే శ్రద్ధ అనబడును. జీవిత లక్ష్యమును సాధించుటకు మనుజుడు వేద దేశమును స్వయముగా ఆచరించవలననడి నమ్మకము రెండవ రకమైన శ్రద్ధ. భగవద్భక్తుడు మొదటి రకమైన శ్రద్ధను నానా ప్రకారముగు కళా విద్యులకు అన్వయించినను తన జీవిత లక్ష్యమును సూచించునవిగా వాటిని స్వీకరింపరాదు. పంచరాత్రము వంటి వైష్ణవ శాస్త్రముల ఉపదేశములకు విరుద్ధమైనటువంటి వేదదేశమును కూడా అతడు పాటించరాదు. కనుక మనుజుడు దేవదేవుని ప్రత్యక్షముగానో లేదా పరోక్షముగానో వర్ణించినవిగా సమస్త వేద వాంగ్మయమును శ్రద్ధతో స్వీకరించి దానిలోని ఏ భాగమును నిందింపరాదు. బ్రహ్మదేవుడు మొదలుకొని తుచ్చమగు స్థావర జీవులైన వృక్షములు పాషాణములు వరకు ఏ జీవుడైనను వేదవాంగ్మయం నిందచే అజ్ఞానాంధకారమున బడును. పాంచరాత్రిక వాంగ్మయము నాలుగు వేదములు మూల రామాయణం శ్రీమద్ భాగవతము ఇతర పురాణములు మహాభారతము వంటివి దేవదేవుని పరమాధిక్యమును మరియు ఆధ్యాత్మిక పురోగతిని అనుసరించి భక్తుల అద్వితీయమగు దివ్యస్థితిని నిరూపణము కావించడి వేదవాంగ్మయమని దేవతలు ఋషులు భగవద్భక్తులు తప్పక ఎరుగవలెను. వేదవాంగ్మయమును గురించి అన్యమైన భావన కేవలము భ్రమగానే భావింపబడును. దేవదేవుడే సమస్తమునకు ఎల్లరకు నియమాకుడనియు ఆధ్యాత్మిక పురోగతిని బట్టి భక్తులను ఎరుగవలసియున్నను వారు భగవంతునికి అభిన్నులనియు ఎరుగటయే అన్ని ప్రామాణిక గ్రంథముల చరమ లక్ష్యము. భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు వేదాచ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం నేనే సమస్త వేదముల ద్వారా తెలియదగిన వాడను వాస్తవమునకు వేదాంత కర్తను వేదములను ఎరిగిన వాడను నేనే అని పలికియుండెను. అట్లే భగవానుడు ఈ క్రింద వాక్యములు పలికియుండెను. క్షర అక్షర పురుషులకు అతీతుడను ఉత్తమోత్తముడను అగుటచే నేను జగత్తునందు మరియు వేదములందు పురుషోత్తమునిగా ప్రసిద్ధి నొందితిని. మనుజుడు సరే ప్రభుజీ హరే కృష్ణ శారదా మాత చదువుతారమ్మ శారదా స్వరూపిణి మాతాజీ హరే కృష్ణ ప్రభుజీ చదువుతానండి. మనుజుడు ప్రామాణికుడగు వైష్ణవ గురువు యొక్క చరణ కమలములను ఆశ్రయించనంత వరకు కడచిన శ్లోకములందు పేర్కొనబడిన దైవీ గుణములను పెంపొందించుకున్న జాలడని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు పేర్కొనిరి. తస్మాత్ గురుం ప్రపద్యేత జిజ్ఞాసు శ్రేయ ఉత్తమం. ఈ సందర్భమున ఆయన ఈ క్రింది శ్లోకమును ఉదహరించిరి. అర్చయిత్వాతు గోవిందం తదీయాన్నార్చయేతు యహ నస నస భాగవతో జ్ఞేయ కేవలం దాంబిక స్మృత. గోవిందుని అర్చించినను ఆ దేవదేవుని భక్తులను అర్చించని వాడు భగవద్భక్తుడు కాదని కేవలము మిథ్యాహంకారగ్రస్తుడని ఎరగవలెను. విశుద్ధ భక్తుని చరణ కమలములను ఆశ్రయించిన వానికి గోవిందుని సేవ చేయుట అత్యంత సులభమగును. అటువంటి శరణాగత జీవునికి కృత్రిమమైన తపోవ్రతములు అవసరం లేదు. ఈ సందర్భమున శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూరులు నారద పంచరాత్రము నుండి ఈ క్రింది శ్లోకమును ఉదహరించిరి. ఆరాధితో ఎది హరిస్తపస తతః కిం నారాదితో ఎది హరిస్తపస తతః కిం అంతర్బహిర్యది హరిస్తపస తతః కిం నాంతర్బహిర్య బహిర్యది హరిస్తపస తతః కిం. మనుజుడు శ్రీహరిని అర్చించుచున్నచో అన్యమగు తపస్సు వలన కలిగే లాభమేమిటి? ఒకవేళ అతడు శ్రీహరిని అర్చించనిచో ఏ తపస్సు అతన్ని రక్షించజాలదు. శ్రీహరి అంతర్బాహ్యములలో సర్వత్రా వ్యాప్తమై ఉన్నాడని ఎరిగినచో అన్యమగు తపస్సు వలన లాభమేమిటి? శ్రీహరి సర్వవ్యాపి అని ఎరుగజాలనిచో మనుజుని యొక్క తపస్సంతయు వృధాయే అగును.
వైష్ణవుడు సర్వదా కృష్ణ సేవారతుడై ఉండును. భక్తుడు తపోనిష్టలచే గర్వితుడై కృష్ణ సేవను గురించి ఆలోచించుటకు బదులు భౌతిక వస్తువుల స్వీకార పరిత్యాగముల గురించి చింతించుచుండినచో అతని నామమాత్ర తపస్సు భక్తికి అవరోధమే అగును. భగవద్భక్తికి విరోధులకు వారి మాటల గారడిచే భక్తుడు కలత చెందరాదు. చరమ జీవన పూర్ణత్వం సాధించుటకు భగవత్ చరణారవిందముల చెంత భక్తియుక్త సేవయే ఏకైక ఉపాయమని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు నొక్కి చెప్పిరి. కనుక మాయావాద సంప్రదాయము వారి మిథ్యావాదములతో నిండినట్టి వాంగ్మయమును ధర్మము పేరిట ఇంద్రియ భోగమును సమర్థించటి కర్మకాండీయ వాంగ్మయమును ఉపేక్షించిన వాడే వైష్ణవుడు మౌనమును అభ్యసించవలెను. ఆత్మానుభూతిలో సత్వర విజయం పొందనందున దుఃఖితుడై లేదా ఇంద్రియ భోగముచే మోహితుడై ఎవడేని లౌకిక వ్యక్తులను లౌకిక శాస్త్రములను ఆశ్రయించినచో భక్తి వెంటనే కుంటుబడును. అట్లే ఎవడేని కృష్ణునికి అన్యముగా వస్తు ప్రేమను ప్రదర్శించినచో లేదా కృష్ణునికి అన్యముగా వస్తుభోగములో తాను లగ్నమగుటను సమర్థించుకున్నటకు భక్తి యోగమునందు లేదా భగవద్గీత తత్వమునందు దోషమును ఎన్నుటకు యత్నించినచో అతని ఆధ్యాత్మిక పురోగతి విచలితమగును. అట్టి మిథ్యాభావనయే ద్వితీయాభిని వేసహ మోహమునందు సంలగ్నమగుట అనబడును. ఇంకొక ప్రక్క వైష్ణవ పరంపర ఆమోదించినట్టి వేదవాక్కు పట్ల ఆకర్షితుడై ఎవడేని ఉత్సాహముగా కృష్ణనామ సంకీర్తనయందు నెలకొనినచో అతని మౌనాభ్యాసము పరిపూర్ణము కాగలదు. హరే కృష్ణ ప్రభుజీ. పద్మావతి మాత చూస్తారమ్మా. హరే కృష్ణ ప్రభు. మనుజుడు ప్రజల్పమును అనగా భక్తికి సంబంధించినట్టి వ్యర్థ సంభాషణను విడనాడవలను. భగవన్ మహిమల శ్రవణ కీర్తనములు లేకుండా కేవలము కృత్రిమముగా ఇంద్రియములను నిరోధించుట ఆధ్యాత్మిక స్థితిగా పరిగణింపబడదు. ఉదాహరణకు ఇంటిలోని పెంపుడు జంతువులను ఒకదానికొకటి దూరముగా ఉంచి బలవంతముగా మైథున సంపర్కమును నిరోధించినను అవి బ్రహ్మచారులుగా పరిగణింపబడవు. అట్లే కేవలము శుష్క వాదములచే లేదా తాత్కాలిక తపస్సుచే ఎవ్వడును ఆధ్యాత్మిక పురోగతి చెందిన వాణిగా పరిగణింపబడడు. స్వయముగా భగవానుడే భగవద్గీత యందు సారాంశ పరిచినట్టి విధముగా వేద సందేశమును మనుజుడు వినమ్రముగా వినవలెను. వేదైశ్చ సర్వే గ్రహమేవ వేద్య అహింస వంటి లౌకిక సిద్ధాంతములను కొనియాడేడి బౌద్ధుల జైనుల యొక్క నాస్తిక తత్వములను పట్ల మనుజుడు ఆకర్షితుడైనచో భగవద్రహితమైన నీతి సూత్రముల పట్ల అతని లౌకిక శ్రద్ధ ఆధ్యాత్మికముగా మరణ సదృశ్యమే ఎగునని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాగూరులు మనలను హెచ్చరించిరి. కృత్రిమమగు తపస్సు ద్వారా ఇంద్రియములను నిగ్రహించుట మరియు సామూహిక ఇంద్రియ భోగము కొరకు పెద్ద ఎత్తున ఏర్పాటు చేయుట రెండు భగవద్గ్రహితమైన యత్నములే అగును. మానవ సమాజమును నియంత్రించుటకు చేసడి ఈ కృత్రిమ విధానము మానవ సంఘమునకు సహజ ప్రభువు అయినట్టి భగవంతునితో ప్రతి జీవునికి గల నిత్య సంబంధమును మరుగుపరచునైదై ఉన్నది. విష్ణునితో గల నిత్య సంబంధమును పునరుద్ధరించుకొనుటకు అవకాశమైనట్టి మానవ జన్మను నామమాత్ర నీతి తత్వవేత్తలు ఈ రీతిగా పాడు చేయుచు నీతి వేరిట మానవ సంఘము పట్ల గొప్ప హింస కావించిన వారే ఎగుదురు. కనుక కృష్ణదాస కవిరాజ గోస్వామి ఇట్లు పలికియుండిరి. నిజముగా నీవు తర్కవాదములందు అభిరుచి కలవాడివైనచో వాటిని శ్రీ చైతన్య మహాప్రభువుల వారి దయ పట్ల అన్వయించును. నీవు ఆ విధముగా చేసినచో అట్టి దయ పరమాద్భుతమైనగా
నీకు తెలియగలదు. హరే కృష్ణ. చైతన్య చరితామృతమును ఆది లీల 8.5. హరే కృష్ణ. ముందుకెళ్దాం. హరే కృష్ణ. మా వరలక్ష్మీమాత చదువుతారమ్మా. హరే కృష్ణ ప్రభు. చదువుతాను. శ్రీకృష్ణుని విస్తారంలే అయినందున భౌతిక ఆధ్యాత్మిక జగత్తులు రెండింటిని ఆ దేవదేవునికి అభిన్నమైనవిగా సూచనను వజేంద్ర నందనుడైన శ్రీకృష్ణుడు సర్వాకర్షణమనేది తన అద్వితీయ గుణముచే సర్వదా భిన్నంగా నెలకొనియుండునని గాంచడి వాడు మహాభాగవతుడని శ్రీల సిద్ధాంత సరస్వతి ఠాకూర్లు తెలిపిరి. ఈ విధంగా విశుద్ధ భక్తుడు అనికేత స్థిర నివాసము లేనివాడు అయి ఉండును. అనగా స్థూల దేహమును గాని సూక్ష్మదేహమును గాని అతడు నిత్య నివాసముగా చేసుకొనడు. నామమాత్రమగు ఇల్లు పరివారము దేహం యొక్క విస్తారములే కనుక అట్టి భౌతికమైన ఏర్పాట్లు కూడా నిజమైన నివాసంగా భావింపబడవు. శ్రీ చైతన్యులు ఇట్లు పలికి ఉండిరి. అయినంద తన జాకింకరం పతితం మాం విషమే భవాంబుదవు కృపయా తవ పాద పంకజ స్థిత ధూళి సదృశ్యం విచింతయా. కృష్ణ నందకుమార, నేను నీ నిత్య సేవకుడనైనను ఏదో కారణం చేత ఈ సాగరమున పడితిని. నన్ను ఈ మృత్యు సాగరం నుండి లేవనెత్తి నీ పాద పద్మ రేణువుగా నిలుపుకొనుము. శిక్షాష్టకము 5. శ్రీకృష్ణ చరణార వింద ధూళియే తన నిత్యవాస నివాసమని భక్తుడు ఎరిగి ఉండవలెను. సత్వగుణంలో అరణ్య నివాసమును రజోగుణంలో నగరవాసము లేదా తమోగుణంలో జూద గృహవాసము అనేది ఇంద్రియ భోగమును వైష్ణముడు విడనాడవలెను. కృష్ణ భక్తిని ప్రచారం చేయుతూ విశుద్ధ భక్తుడు ప్రపంచమంతటను పర్యటించవచ్చును. కానీ ఏ భౌతిక స్థానమును అతడు తన నిజవాసమని భావించకూడదు. ఈ అవగాహన యందు పరిపక్వత చెందినవాడు భగవాను ప్రత్యక్ష శరణాగతిలో త్రిదండ సన్యాసమును స్వీకరించవచ్చును. హరే కృష్ణ ప్రభుది. కంప్లీట్ చేసేస్తారా రెండు పారాగ్రాఫ్స్? తాను నిత్యంగా భగవంతునికి భిన్నుడనేది దృష్టితో ద్వైత భావనలో నెలకొనినప్పటికీ భక్తుడు ఏ విధంగా సమస్తమును భగవానునికి అభిన్నంగా చూడగలుగునో నిరాకారవాది ఎరగజాలడు. భౌతిక జగత్తును గుర్తించిన భౌతిక జగత్తును గురించిన తమ అల్పమగు అనుభవంపై ఆధారపడినట్టి నిరాకార భావనము ద్వారా జ్ఞాన సముపార్జనకై యత్నించు వారలు అచింత్య భేదాభేద తత్వము పరతత్వము ఏకాకాలమున సృష్టితో ఏకత్వమును భిన్నత్వమును కలిగి ఉండుట ఈ దివ్య జ్ఞానమును అవగతము చేసుకునే పద్ధతి తస్మాత్ గురు ప్రపద్యేత అను శ్లోకము వదులుకొని మిగిలిన శ్లోకములలో చెప్పబడినది. మనుజుడు ప్రామాణిక గురుదేవుని ఆశ్రయించి శ్లోకముల నిర్దేశానుసారము అయినను సేవింపవలసి ఉన్నది. అట్టి ఉపదేశముల సారాంశమేమనగా మనుజుడు మాయావాద నిరాకారవాదులు కర్మకాండీయులు జీవన చర్మ ప్రయోజనమును చాంచల్యంతో ఉపేక్షించి వారునగు జనుల సాంగత్యమును త్యజించి భగవద్భక్తుల సాంగత్యమును నేర్పవలెను. మిథ్యాగర్వితుడగు సాధకుడు భగవదనుయాయుల సాంగత్యమును స్వీకరింపకయే తనను తాను గొప్ప భగవద్భక్తునిగా ఊహించుకొనవచ్చుండవచ్చును. కానీ అట్టి సాంగత్యము లేకుండా కృష్ణ భక్తి భావనలో పురోగమించుట అసాధ్యము. హరే కృష్ణ ప్రభుజీ. చూడున్నాను ప్రభుజీ. హరే కృష్ణ. 27-28. మనుజుడు భగవానుని అద్భుతమైన దివ్య కర్మలను వినవలెను, కీర్తించవలను, ధ్యానించవలెను. దేవదేవుని జన్మము, కర్మలు, గుణములు, పవిత్ర నామముల వల విశేషముగా అతడు రతుడై ఉండవలెను. ఈ విధముగా ప్రేరితుడై అతడు తన దైనందిన కార్యములనన్నింటినీ భగవత్ అర్పణముగా వనరించవలెను. యజ్ఞమును, దానమును, తపస్సును కేవలం భగవత్ ప్రీత్యర్థమే అతడు వనరించవలెను. కట్లే భగవానుని కీర్తించడి మంత్రములనే అతడు జపించవలెను. అన్ని వ్రతములను భగవద్ అర్పణముగా చేయవలెను. ప్రీతికరమైనది లేదా భోగ్యవంతమైనది ఏది ఉన్నను శీఘ్రమే దానిని అతడు భగవంతునికి సమర్పింపవలెను. చివరకు భార్యాపుత్రులను
గృహమును ప్రాణమునైనను అతడు భగవత్ చరణారవిందముల చెంత సమర్పించవలెను. భాష్యము భగవద్గీత 9.27 ఎందు శ్రీకృష్ణ భగవానుడు ఇట్లు ఆజ్ఞాపించి ఉండెను. ఓ కౌంతేయ, నీవు ఏది వనరించినను, ఏది భుజించెను, ఏది హోమము చేసినను, ఏది దానం మొసికినను, ఏ తపస్సును ఆచరించినను, వాటినన్నింటినీ నాకు అర్పణముగా వనరింపుము. ఈ శ్లోకమున శ్రీల ప్రభుపాదులు ఇట్లు వ్యాఖ్యానించరి. కనుక ఎట్టి పరిస్థితి ఎందును శ్రీకృష్ణ భగవానుని మరవకుండునట్లుగా జీవితము మలుచుకొనుట ప్రతి ఒక్కరి కర్తవ్యము. దేహ పోషణము కొరకు ప్రతి ఒక్కరూ కర్మ చేయవలసినే ఉన్నందున తన కొరకు కర్మ చేయమని శ్రీకృష్ణుడు ఇచట ఉపదేశించుచున్నాడు. జీవనముకై ప్రతి ఒక్కరూ ఆహారమును భుజింపవలెను. కనుక కృష్ణునకు నైవేద్యము పెట్టిన ఆహారమునే ప్రసాద రూపమున భుజించవలెను. నాగరిక మనుజుడు ధర్మ కార్యములందు తప్పక వనరింపవలసి ఉన్నందున దానిని నా కొరకే చేయము అని శ్రీకృష్ణుడు ఉపదేశించుచున్నాడు. అదియే అర్చనము. ప్రతి ఒక్కరూ ఏదియో ఒకదాన్ని దానమిచ్చడి స్వభావమును కలిగి ఉండురు, కనుక దానిని నాకే ఒసుగుము అని శ్రీకృష్ణుడు పలుకుచున్నాడు. అనగా అధికముగా ప్రోగబడిన ధనమును మనుజుడు కృష్ణ చైతన్యోచమము ప్రచారమునకై వినియోగించవలెను. ధ్యానము ఈ యుగమునకు ఆచరణ యోగ్యము కానిదైనను జనులు దానియందే నేడు ఎక్కువగా మక్కువ కలిగి ఉన్నారు. కానీ ఎవరేని హరే కృష్ణ మహామంత్రమును జపమాలపై జపించుచు శ్రీకృష్ణుని 24 గంటల ధ్యానింపగలిగినచో భగవద్గీత యందలి షష్ట్యాజమున వివరింపబడినట్లు నిక్కముగా గొప్ప యోగి కాగలడు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఇంకెవరు ఉన్నారమ్మా చదవలసిన వాళ్ళు, చదవని వాళ్ళు? సుజాత మాతాజీ, బాలమణి మాతాజీ, శారదా మాతాజీ. హరే కృష్ణ ప్రభుజీ. నేను చదవలేదండి. చదువుతారమ్మా? కొంచెం పేజ్ నంబర్ 221 పేజీ ఆఖరి పారాగ్రాఫ్ అమ్మా. కృష్ణ భక్తి పట్ల ఆకర్షణ ఈడుపలు. సరే అండి. హరే కృష్ణ. కృష్ణ భక్తి పట్ల ఆకర్షితులయ్యడి పలువురు వ్యక్తులు తమ గత కర్మల ద్వారా సంపాదించినట్టు భౌతిక సంపత్తులచే, యశస్సుచే లేదా ప్రావీణ్యముచే మోహగ్రస్తులగుచుందురు. గత కర్మల వలన సంప్రాప్తమైనట్టి ఐశ్వర్యములన్నింటినీ మనుజుడు దేవదేవునికి అర్పణముగా వాడవలనని ఈ 2 శ్లోకములు సూచించినట్లు శ్రీల జీవ గోస్వామి తెలిపిరి. యశస్సును, విద్యను, ధనాదులను మనుజుడు భగవంతుని కార్యమును చేయుటకే వాడవలను. ధనమును, విద్యను చక్కగా దేహభోగమునకే వినియోగించక భగవత్ సేవలో వ్యర్థము చేయుట ఎందుకని ద్వేషపూరితులకు లౌకికులు ఒకప్పుడు ప్రశ్నించవచ్చును. కానీ వాస్తవమునకు దేహముతో పాటు మనకున్నదంతయు తుట్ట తుదకు భగవంతుని సొత్తే. అతడే సమస్త జగత్తునకు సృష్టికర్త, పోషకుడు, లయకారకుడు. కనుక మనుజుడు తన నామమాత్ర సంపత్తులను భగవత్ సేవలో నియోగించి ధన్యుడు కావలను. లేనిచో భగవద్గీత యందు చెప్పబడినట్లు మృత్యుః సర్వ హరశ్చాహం, మరణ సమయమున భగవానుడు మృత్యు రూపమున ప్రకటమై మన సంపత్తులను హరించి వేయగలడు. కనుక ఇంకను మనము జీవించి ఉన్నప్పుడే అట్టి సంపత్తులను ప్రశాంతముగా దేవదేవుని చరణ కమలములకు సమర్పించి అట్టి సమర్పణము యొక్క పుణ్యఫలమును అనుభవింపవచ్చును. మనుజుడు ఏకాదశి వ్రతము వంటి వ్రత నియమములను పాటించవలన అనుట తపహ అను పదమునకు అర్థమని శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూరులు తెలిపిరి. ఏకాదశి వ్రతమునందు నెలకు 2 మారులు అతడు ధాన్యము, పప్పు దినుసులను తినకుండును. ఇక జపమను పదము హరే కృష్ణ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే అను భగవన్నామ జప కీర్తనములను సూచించును. సమస్త పరివారమును భగవద్భక్తులుగా మార్చుట ద్వారా మనుజుడు భార్య, సంతానము, గృహమును భగవంతునికి సమర్పించినట్లు కాగలదని శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూరులు తెలియజేసిరి. నామమాత్రమగు సంఘ ప్రతిష్టలను పొందే యత్నములో గర్వితులగుటకు బదులుగా కుటుంబమంతయు తాము భగవంతుని నిత్య దాసులమని ఎరుగుటలో శిక్షణను బడేయవలెను. ఆ రీతిగా పరివారమంతయు భగవత్ సేవకు అంకితమైనప్పుడు ఒక అత్యంత సుందరమైన పరిస్థితి తయారు కాగలదు. కంప్లీట్ చేసేయమంటారండి? కంప్లీట్ చేసేయండి. మానవుడు భాగవత ధర్మ విధానములోనికి దీక్షితుడు కానిచో
తన స్థూలేంద్రియముల ద్వారా సంపాదించినట్టి అనిశ్చిత జ్ఞానముపై ఆధారపడవలసి వచ్చునని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూరులు తెలియజేసిరి. భగవంతుని యొక్క నిత్యమగు జన్మలు లీలలు అసంఖ్యాకమగు దివ్య గుణముల యొక్క ఉదాత్తమగు వర్ణనలను ఉపేక్షించిన వాడే శ్రద్ధారహితుడైన లౌకికుడు లౌకిక భోగస్థాయిలో పరిభ్రమించుచుండును. కానీ ప్రామాణిక వేద వాంగ్మయములో వర్ణించబడిన రీతిగా దేవదేవుని యొక్క నిజమైన తత్వమును అవగతము చేసుకొనినచు మనుజుడు త్రిదండ సన్యాసమును స్వీకరింపవచ్చును. లేదా కనీసము అతడు మనస్సు వాక్కు దేహమును నియంత్రించి ఆత్మ నిగ్రహపరుడే పరతత్వమునందు సుస్థిరుడు కావచ్చును. అప్పుడు అతని సమస్త కోరికలు దానము తపస్సు జపము వేరు మాటలలో అతడు అతని ఇల్లు సంతానము భార్య ప్రాణములన్నీను దేవదేవునికి హృదయపూర్వకముకు సమర్పణము కాగలవు. జీవుడు దేవదేవుని గురించిన ప్రామాణిక వర్ణనలను నిరంతరము శ్రవణము చేయుచు ఇతర కర్మలను విడనాడి భగవత్ సేవయందే తన సమస్త కర్మలను జోడించినప్పుడు భాగవత ధర్మస్థితిలో నెలకొనిన వానిగా భావింపబడును. హరే కృష్ణ. బాలమణి మాత చదువుతారమ్మా. హరే కృష్ణ. మీ వాయిస్ సారి రావట్లేదు అమ్మా బాలమణి మాత. సరే అనుపమ మాత చదువుతారమ్మా. హరే కృష్ణ. 29వ శ్లోకం. చర్మ స్వార్థమును కోరువాడు శ్రీకృష్ణుడినే తమ ప్రాణముగా స్వీకరించినట్టి వారితో స్నేహము చేయవలను. అతడు సకల జీవుల యొడ సేవాభావమును పెంపొందించుకొనవలను. మానవ జన్మను బడిసిన జీవులకు వారి అందరూ విశేషముగా ధర్మపరులైన వారికి అతడు ప్రత్యేకముగా తోడ్పడవలను. ధార్మికుల యందును భగవంతుని విశుద్ధ భక్తులకు అతడు విశేషముగా సేవ చేయవలను. భాష్యము. శ్రీకృష్ణునికి సంపూర్ణ శరణాగతులై ఆ దేవదేవుని పాద పద్మాశ్రయమును శరణాగతి పడిచిన వారితో స్నేహమును నెలకొల్పుటే భక్తుల యొక్క అత్యున్నత కర్తవ్యమని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు తెలిపిరి. తన విశుద్ధ భక్తులకు చేసడి శ్రద్ధాపూర్వకమగు సేవ చే భగవానుడు అతి ప్రసన్నుడవును. కనుక మనుషుడు భగవానుని అతని భక్తులను సేవించవలను. అతడు భగవంతునికి భగవద్ భక్తులకు భగవంతుని పూజ్యమైన వస్తు సామగ్రికి నమస్కరించుటే కాక మహాభాగవతులని తెలియబడి భగవత్ ప్రతినిధులను వాస్తవముగా సేవించవలసి ఉండేది. 30. భక్తులతో కలిసి భగవన్ మహిమలను కీర్తించుటకు భక్తజన సాంగత్యమును మనుషుడు నేర్వవలను. ఈ పద్ధతి పరమ పావనమైనది. ఈ విధముగా భక్తులు తమ ప్రేమమయ స్నేహమును వృద్ధి చేసుకున్నప్పుడు పరస్పర ఆనందమును సంతృష్టిని పొందగలరు. ఆ విధముగా పరస్పరము ప్రోత్సాహపరుచుకొనుచు వారు సకల దుఃఖకారకము భౌతికేంద్రియ భోగములు త్యజింపగలుగుతారు. భాష్యము. కృష్ణ భక్తి భావన యందు పురోగమించిన వారు పరస్పరము ద్వేషించుకొనరాదు, తమలో తాము కలహించరాదని శ్రీల శ్రీధర స్వామి పలికిరి. అట్టి లౌకిక భావనను త్యజించి వారందరూ ఒకచోట కలిసి పరస్పర పవిత్రీకరణకై భగవన్ మహిమలను కీర్తించారు. విశుద్ధ భక్తుల సాంగత్యములో చేసినప్పుడు భగవంతుని యశోకీర్తనము మరింత శక్తివంతముగా నగునని శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూర్లు తెలిపి భక్తులందరూ కలిసి సంకీర్తనలో పాల్గొనినప్పుడు మహోన్నత భగవ దివ్యానందమును సంతుష్టిని అనుభూతి మనర్చుకొనగలరు. ఆ విధముగా వారి లౌకిక ఇంద్రియ భోగము త్యజించుటకు పరస్పరము ప్రోత్సాహపరుచుకుందరు. అట్టి ఇంద్రియ భోగము స్త్రీలతో అక్రమ సంబంధము పైననే ఆధారపడి ఇంద్రియ భోగాన్ని నీవు విడిచిపెట్టావే, అయితే ఈ రోజు నుండే నేను కూడా దాన్ని విడిచిపెడతానని ఒక భక్తుడు ఇంకొక భక్తునితో అనగలడు. భక్తులీడ ప్రేమను పెంచుకొనుటకును వారిని సంతృష్టి పరచుటను కృష్ణ సేవకు ప్రతికూలమైనట్టు ఇంద్రియార్థమును త్యజించుటకు మనుషుడు తప్పక నేర్వవలను. సమస్త విశ్వమును భగవత్ సేవకు పూజా సామగ్రిగా దర్శించుటను అతడు నేర్వవలను. ఇంద్రియార్థమును కృష్ణ సేవలో వినియోగించడం ద్వారా అతడు సహజముగానే వాటి నుండి విరక్తుడను. భక్తుల సాంగత్యములో రోజులు గడిచిన కొలది శ్రీమద్ భాగవతము భగవద్గీత చర్చ ద్వారా మనుషుని దివ్యానందము అధికాధికము కాగలదు. కనుక ఇంద్రియ భోగ రూపములో ఉన్నట్టి మాయా పీడ నుండి విడుదల కాగోరు వారు భగవన్ మహిమల శ్రవణ కీర్తనములకు ధరణిపై భగవత్ కార్య నిర్వహణమునకు అన్యమైన కార్యమే లేనట్టు విశుద్ధ భక్తులతో నిత్య సాంగత్యమును నిలపవలను. భక్తులతో స్నేహము నెరిపిన రీతిగానే
భగవంతుని పక్షమున విశ్వ పాలనము చేసుడి దేవతల పట్టము విశ్వ పాలనము చేసుడు దేవతల పట్టును మనుషుడు స్నేహభావమును పెంపొందించుకొనవల్లని శ్రీల మధ్వాచార్యులు తెలిపారు. ఆ విధముగా అతను ఈ ప్రపంచంలో ప్రశాంతముగా జీవించుతాడు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అమ్మా మాత చదువుతారమ్మా బాలమణి మాతాజీ ప్రే చేయండి. ప్రభుజీ 31వ శ్లోకం. భగవద్భక్తులు నిరంతరము తమలో తాము భగవాన్ మహిమలను చర్చించుకుంటున్నారు. ఆ విధముగా వారు సతతము భగవంతుని స్మరించుచు ఆ దేవదేవుని లీలలను గుణములను పరస్పరము గుర్తు చేసుకుంటుందురు. ఈ ప్రకారం భక్తి యోగ నియమముల పట్ల తమకు గడ భక్తులు సమస్త మంగళములను హరించడి భగవానుని ప్రసన్నుని కావింతురు. అంతటా అన్యవరోధముల నుండి పునీతులై భక్తులు భగవత్ ప్రేమను జాగ్రత్త మొన్నర్చుకునేతరు. ఆ విధముగా ఈ జగత్తునందే వారి ఆధ్యాత్మిక దేహములు రోమాంచం వంటి దివ్యానంద లక్షణములను ప్రదర్శించును. భాష్యము. ఈ శ్లోకమునందు అమౌఘహరం అఘౌఘహరం అను పదు సముదాయము ప్రధానమైనది. అఘమనగా పాపము. జీవుడు వాస్తవమునకు సచ్చిదానంద విగ్రహుడు, నిత్యుడు, జ్ఞానానంద పూర్ణుడు అయినను దేవదేవుడకు శ్రీక్షంతో గల తన నిత్య సంబంధమును ఉపేక్షించిన వాడే పాపము చేసి పాపఫలముగా దుఃఖము అనుభవించును. పాప శృంఖలమనే ఓఘ నిరంతర దుఃఖ తరంగము అనబడును. శ్రీకృష్ణుడు అఘౌఘహరం హరిం అని పిలువబడును. అనగా అతడు తన భక్తుల యొక్క సమస్త పాపములను హరించివేయును. ఆ విధముగా వారు ఈ జగత్తులో ఉన్నప్పుడు భగవద్ధామమునందలి అచించమైన ఆనందమును అనుభూతము నేర్చుకొనగలరు. సాధనా భక్తి, రాగానుగా భక్తి అనుచు భక్తిలో రెండు తరగతులు కలవని భక్త్యా సంజాతయ భక్త్యా అను పద సముదాయం సూచించును. సాధనా భక్తి నుండి రాగానుగా భక్తికి భక్తుని పురోగతిని గురించి భక్తి రసామృత గ్రంథములో శ్రీల ప్రభుపాదులు విశదముగా వివరించిరి. దేహమునందు దివ్యానంద ప్రకటనము వలననే ముక్తాత్ముడు సర్వదా ఉత్సాహవంతునిగా ఉండునని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్లు తెలిపిరి. ఆ విధముగా శ్రీహరి యశోకీర్తనమునంది ఆనంద పారవశ్యములో నిలిచి ఉండుటను అతడు సర్వదా ఆకాంక్షించుండును. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. మా ప్రభామాత చదువుతారమ్మా 32. ప్రభామాతాజీ మ్యూట్ లో ఉన్నారమ్మా, నేను ఇందాక అందరినీ. హరే కృష్ణ. భగవత్ ప్రేమను సాధించినట్టు భక్తులు అచ్యుత నిత్య చింతా నమ్మగ్నులే ఉంది. ఒక్కొక్కప్పుడు బిగ్గరగా రోధించరు, మరొకప్పుడు వారు నవ్వుచిందరు, ఆనందించిందరు, భగవంతునితో గట్టిగా సంభాషించిందరు, నృత్యము చేయుచుందరు లేదా గానము చేయుచుందరు. అట్టి భక్తులు భౌతిక బద్ధ జీవనం దాటిన వారే లీలలను అభినయించుచు అజుడకు భగవాన్ అనుకరించుచుందరు. ఇంకొకప్పుడు వారి భగవాన్ దర్శనమును పడిచిన వారే ప్రశాంతముగాను మౌనంగాను ఉండిపోదు. భాష్యం. భగవత్ ప్రేమ లక్షణములను శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూర్లు ఇట్లు వివరించారు. రుద్ధంతిహ ఇంకొక రోజు గడిచిపోయింది, ఇంకను నేను కృష్ణుని చూపొందలేకపోయింది. ఇప్పుడు నేనేం చేయదును, ఎచ్చడిపోదును, ఎవరిని విచారించదును, కృష్ణుని చేరుటకు నాకెవరు తోడ్పడగలరు అని తలచు భక్తులు రోధించరు. అసంతి అసంతి రాత్రి బాగా బద్దిపోయింది, ఆకాశం చీకటిగా ఉన్నది. ఒక వద్దగోపికి ఇంటిలో నవనీత చౌరత్వానికి శ్రీకృష్ణుడు కృతనిచ్చుడే ఉన్నాడు. గృహ ప్రాంగణంలోని ఒక మూల చెట్టు కింద అతడు దాక్కుని ఉన్నాడు. తాను ఎవ్వరికీ కనబడలేదని శ్రీకృష్ణుడు తలచినప్పటికీ అకస్మాత్తుగా ఎవరెక్కడ ఎవరెక్కడ అని ఆ ఇంటి వారిలో ఒకరి గొంతు గట్టిగా వినిపించింది. ఆ విధంగా తనను ఇంటివారు చూడగానే శ్రీకృష్ణుడు గృహ ప్రాంగణం నుండి పారిపోయాడు. ఈ హాస్యరస సన్నివేశం విన్నప్పుడు భక్తుడు మనసారా నవ్వును. నందతి శ్రీకృష్ణుడు వాస్తవంగా తన దివ్య రూపమును ప్రకటన చేసినప్పుడు భక్తుడు అత్యున్నతముగా దివ్యానందం అనుభవించాడు. వదంతి అప్పుడు భక్తుడు శ్రీకృష్ణుడు కృష్ణ ఎన్నో రోజులకు చివరకు నిన్ను పొందితిని అని పలుకుడు. ఇంద్రియములన్నీ శ్రీకృష్ణుని సంలగ్నం చెందినప్పుడు భక్తుడు భౌతిక జీవన స్థితిని విజయంతముగా దాటగలడు. ఇది అలౌకిక అని పదముచే సూచింపడు. అలౌకికము అనగా దివ్య పదం. భగవద్గీత ఎందు భగవాను చేయట్లు వివరించబడింది. మాచోయవిచారేణ భక్తి యోగేన సేవతే స గుణాన్ సమతీతే తాన్ బ్రహ్మ భూయాయ కల్పతే. అన్ని పరిస్థితులు ఎందును అఖండితముగా నా పూర్ణమో భక్తియుత సేవ ఎందు నిమగ్నమైన వాడు శీఘ్రమే ప్రకృతి దిగ్నమును దాటి బ్రహ్మ భావను పొందును. అజం హరిం అనుశీల ఎంత తల్లీల
బనియంతి అని స్త్రీల శ్రేతస్వామి పలికారు. అనగా అతి పారవస్య వశమున భక్తులు ఒక్కొక్కప్పుడు భగవంతుని లీలను అనుకరించరు లేదా అభినయించరు. శ్రీకృష్ణ వియోగ సమయమున బృందావనం మందు గోపికులు ఈ పార్వస్య లక్షణం ప్రదర్శించిండేది. మత్స్యలోకమందు గాని స్వర్గలోకమందు గాని సుఖము లేదని అవగతము చేసుకున్నవాడు ప్రామాణిక గురుదేవుని పాద పద్మములకు తప్పక శరణించవని ఈ అధ్యాయం నందన 21వ శ్లోకంలో చెప్పారు. తస్మాత్ గురుం ప్రపంచతే జిజ్ఞాసో శ్రేయ ఉత్తమ. తర్వాత శ్లోకంలో ప్రామాణికుడు ఒక శిష్యుని కార్యములను గురించి అనేకము ఉపదేశములు వసికింది. ఇక ఇప్పుడు ప్రస్తుత శ్లోకము భక్తి యోగ పక్కఫలమును అనగా విశుద్ధ భక్తి భగవత్ ప్రేమను వర్ణించు. శ్రీకృష్ణ ప్రతినిధి యొక్క పాద పద్మ ధూళిని శిరమును ధరించడం ద్వారా ఈ దివ్యానంద స్థితికి చేరే అవకాశం ప్రతి ఒక్కరికి ఉన్నది. మనుషుడు ద్వేష భావమును మిథ్యాప్రతిష్ఠను విడిచిపెట్టి వినమ్రముగా దేవదేవుని కరుణను ఆశ్రయించవని గురుదేవుని భగవత్ కరుణ యొక్క అవతారంగా భావించవని ప్రామాణికుడు గురువుని సేవించిన శ్రద్ధలో ఒక వ్యక్తి అత్యున్నత జీవన పూర్ణత్వం అనగా శ్రేయ ఉత్తమం సాధించడంతో ఎంత మాత్రమూ సందేహం లేదు. భగవద్ ధామంలో అతడు నిత్యమగు జ్ఞానానందమును అనుభవించగలడు. హరే కృష్ణ. హరే కృష్ణ. 33 నెక్స్ట్ చదువుతారమ్మా. విజయమాత బలమాత చదువుతారమ్మా. మళ్ళీ కుసుమమాతాజీ చదివారమ్మా. కుసుమమాతాజీ లేరా? ప్రభమాతాజీ చదివేసేయండి అమ్మా మీరే. హరే 33వ శ్లోకం. ఈ విధముగా భగవత ధర్మం నేర్చి ఆచరణ పూర్వకంగా భక్తియుక్త సేవలో నెలకొన్న వాడే భక్తుడు భగవత్ ప్రేమ స్థితికి అదించు. దేవదేవుడకు నారాయణుడు సంపూర్ణమగు భక్తిచే అతడు దుస్తారమగు మాయను సులభముగా దాటగలడు. మాయా మంజస్తరిత దుస్తారం అన పద సముదాయం చే ఈ శ్లోకమునందు వర్ణింపబడిన ముక్తి వాస్తవముకు విశుద్ధ భగవత్ ప్రేమ యొక్క గౌణ ఫలమని శ్రీల జీవ గోస్వామి తెలుపు. శ్రీమద్ భాగవతమునందల 2వ శ్లోకం ధర్మ రోజిత కైతవత్రో పరమో నిర్మాత్కరణం సకం వేద్యం వాస్తవ మాత్ర వస్తు శివదం తాపత్రయోన్మల్లం అని చెప్పబడింది. శ్రీమద్ భాగవతము భగవద్ జ్ఞానం భగవద్ జ్ఞానమునే బోధించిన దాని అందల చరమలక్ష్యం విశుద్ధ భగవత్ ప్రేమ. వైష్ణవ ఆచార్యుల అభిప్రాయం అనుసరించి ముక్తి కేవలము భగవత్ ప్రేమ యొక్క గౌణ ఫలం. శివదాం తాపత్రయోన్మాలనం భగవదాజన పాలనము ద్వారా మనుషుడు సహజముగానే ముక్తుడు. కనుక ముక్తి కొరకు అతడు భగవంతుని తెరిచేరు రాదు. భగవద్గీత చివరి యందు శ్రీకృష్ణ ఆచార్య సర్వధర్మం పరిత్యజ్య మామేకం శరణం వ్రజ అని చెప్పబడింది. ప్రతి జీవుడు జీవితపు లౌకిక భావన విడిచిపెట్టి దేవదేవుడకు శ్రీకృష్ణుని సంపూర్ణ ఆశ్రయం పొందవని ఈ ఆజ్ఞను పాటించినచో భగవానుడు సహజముగానే ముక్తిని ప్రసాదించను. జ్ఞాన లేశము గాని కామ్య కర్మ లేశం గాని లేనట్టు భగవతుడే నుండి నిజమైన సుఖము లభించగలదు. అన్యాభిలాషాత్ శూన్యం జ్ఞాన కర్మ జ్ఞాన అనుకూల్యైన కృష్ణానుశీలనం భక్తి ఉత్తమ. మనుజుడు భౌతిక లాభాపేక్ష గాని సకామ కర్మల లాభము గాని లేదా తాత్విక కల్పనం గాని లేకుండా శ్రీకృష్ణునికి అనుకూలంగా దివ్యమగు భక్తియుక్త సేవను చేయవని అది ఏ విశిష్ట భక్తి యోగం అన్నాడు. భక్తి రసామృత సింధువు 1.1.11. కనుక ఇచ్చట వర్ణింపబడినట్లు దుస్తారమగు మాయాసాగరం దాట భాగవత ధర్మ యొక్క ప్రధాన ఫలము కాక విశుద్ధ భగవత్ ప్రేమ యొక్క గుణ కౌన ఫలమై ఉన్నది. హరే కృష్ణ. ఇక్కడ తాపదామా. 34వ శ్లోకం నుంచి నెక్స్ట్ క్లాస్. ఆదివారం క్లాస్ కి రాగలిగితే వీలైనంత మంది రండమ్మా క్లాస్. ఇంటి జరుగుతున్న క్లాస్ కి గౌరాంగ దర్శన్ ప్రభు క్లాస్ కి ఊర్లో ఉన్న వాళ్ళందరూ రండి మరి. ఓకే. నువ్వు విజయమాతాజీ గుంట్లో బాగాలేదన్నారు, మరి సుధామాతాజీ రాగలిగితే రండమ్మా. శారదామాతాజీ ఎక్కడ ప్రభుజీ? మై హోమ్ అవతార్ లో. మై హోమ్ అవతార్ ప్రభు. మాతాజీ మీరు హైదరాబాద్ వచ్చారమ్మా? నేను ఇప్పుడు ప్రవీణ్ ప్రభుజీ ఇంట్లో ఉన్నా. అవునా అమ్మా, రండమ్మా మరి అయితే మై హోమ్ అవతార్ కి. గౌరాంగ దర్శన్ ప్రభు తెలుగు ప్రోగ్రాము. ఎప్పుడు వచ్చారమ్మా హైదరాబాద్? అదే మా వాళ్ళని పంపించడానికి వచ్చాను ప్రభుజీ. 19th ఎక్కేసారు మా వాళ్ళు, మా కోడలు పిల్లలు. సరే సరే. అమ్మ కూడా హైదరాబాద్ లో. అమ్మ కూడా హైదరాబాద్ లోనే ఉన్నారమ్మా? ఉన్నాను. కాదు మా అమ్మగారు కూడా అక్కడే ఉన్నారు. అవునా? మా ఇంట్లో ఉన్నారు.
మరొకసారి కలుద్దాం అమ్మ మనం, మీరు వస్తే ఏమంటారు ఏమంటారు మాతాజీ? మరొకసారి కలుద్దాం మనము, కలుద్దాం. నేను ప్రత్యేకించి ఈ విజిట్ తప్పనిసరిగా సత్సంగం కోసమే అనుకున్నాను. మై హోమ్ అవతారలో భగవద్గీత డైరెక్ట్ గా వినాలి అనుకుంటున్నాను. గౌరాంగ దర్శన నా క్లాస్ ఉండదు, గౌరాంగ దర్శన ప్రభు క్లాస్ ఉంటుంది. తప్పనిసరిగా ఎన్ని గంటలకు ప్రభుజీ? పొద్దున 8 గంటలకు. పొద్దున 8 గంటలకు ఇన్ని మీరు కూడా రండి పిన్ని, ఇంటి దగ్గరే కాబట్టి. లేకపోతే నేను అరేంజ్ చేస్తాను ట్రావెల్ ఏమైనా మీకు. నరసింహారతి ఎవరు పాడుతున్నారు ఇవాళ? పాడండి, మీరు పాడండి. ఎవరు పాడుతున్నారు? నేనే పాడతా అన్నాను ప్రభు. సరే సరే పాడండి. పెడతారా స్క్రీన్ మీద? నమస్తే నరసింహాయ ప్రహ్లాదహ్లాదదాయినే హిరణ్యకశిపోర్వచః శిలటంకనకలయి ఇతో నరసింహా పరతో నరసింహా యతో యతో యామి తతో నరసింహా వహి నరసింహ హృదయే నరసింహ నరసింహమాదిం శరణం ప్రపజే తవ కరకమలవరే నాఖ అద్భుత శృంగ దళిత హిరణ్యకశిపో తన భృంగ కేశవధృత నరహరి రూప జయ జగదీశ హరే జయ జగదీశ హరే జయ జగదీశ హరే జయ నరసింహదేవ్ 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 జయ నరసింహదేవ్ జయ ప్రహ్లాద్ మహారాజ్ ప్రహ్లాద్ మహారాజ్ ప్రహ్లాద్ మహారాజ్ జయ ప్రహ్లాద్ మహారాజ్ జయ జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్ నిట్టయ్య గౌర జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్ నిట్టయ్య గౌర హరి బోల్ హరి బోల్ హరి బోల్ నిట్టయ్య గౌర హరి బోల్ జయ నరసింహదేవ్ కీ జై ప్రహ్లాద్ మహారాజ్ జై శీల ప్రభుపాద్ కీ జై గురుదేవ్ కీ అనంత కోటి వైష్ణవ బృందకి జై హరే కృష్ణ. హరే కృష్ణ మాతాజీ, థ్యాంక్ యూ సో మచ్ మాతాజీ. నేను క్లాస్ ఆపుతున్నానమ్మా, మరి ఓకే మళ్ళీ ఆదివారం క్లాస్ లో కలుద్దాము, తప్పకుండా రండి అందరూ. హరే కృష్ణ. ఆన్లైన్ కూడా ఉంటుంది. ఓకే ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దండ ప్రణ మాతాజీ, కుసుమ మాతాజీ. హరే కృష్ణ ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ.